އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. ނުރައްކާ ބަލި ބަލާ ދުރަށް އަޅަމެން ނެރުއްވާ، ކުށާ ކުފުރުގެ ނުބައިކަން ދުލާއި ހިތުން ފިލުއްވާ. ނުރައްކާ ބަލި ބަލާ ދުރަށް އަޅަމެން ނެރުއްވާ، ކުށާ ކުފުރުގެ ނުބައިކަން ދުލާއި ހިތުން ފިލުއްވާ. ތިބާއީ މާތް ރަޙީމޭ، އަޅުންނަށް މަދަދު ދެއްވާ، ޞިރާޠު މުސްތަޤީމޭ، އެ ޖަންނަތު ދެއްވަވާނދޭ. އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. ތެދެހުން މުސްލިމުންނަށް ނަސީބާ ނަޞްރު ދެއްވާ، ތެދެ އަޚުންނާއި އުޚުތުން މިތާ އެކުވެރި ކުރައްވާ. ދެދޭހުން މުސްލިމުންނަށް ނަސީބާ ނަޞްރު ދެއްވާ، ތެދެ އަޚުންނާއި އުޚުތުން މިތާ އެކުވެރި ކުރައްވާ. ޢިޤާބުން ދިންނަވާނދޭ، ޤިޔާމަތް ދުވަހު ފިނިވާ، ލިވާއު ޙަމްދު ދަށުގަ މި އަޅަމެން ލައްވަވާނދޭ. އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. މަލާމެލި ފަރިވެދާހާ ގިނަ މަތިވެރި މަޒާރާ، ސަލާމް އަޞްޙާބު އާލުން އެ ޝާމިލްވާނެ ގޮތަކަށް. މަލާމެލި ފަރިވެދާހާ ގިނަ މަތިވެރި މަޒާރާ، ސަލާމް އަޞްޙާބު އާލުން އެ ޝާމިލްވާނެ ގޮތަކަށް. ޞަލާތާ ހެޔޮ ސަނާތާ ދުލުން ތަކުރާރު ކުރަމާ، ފަލާޙަކަށް ޙަބީބުގެ ޝަފާޢަތް ދެއްވަވާނދޭ. އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. ސަލާމަތް ދެ ދުނިޔެވާ އަމާންކަން ދެއްވަވާނދޭ. އިލާހީ އައްސަވާނދޭ، ހިދާޔަތް ދެއްވަވާނދޭ. މިތުރެއްގެ މަގާމަށް ދިމާކުރިން ޝަރަފެއް ކަމުގަ މި ހޯއްދެވީ، މި ހޯއްދެވީ އިސްނެންގެވި މާތްވީ ސާހިބުން. އަގުމާތްވި ޚަދީޖާ ނިޢުމަތެއް، އީމާނުގެ އާރުން ހިތްޕަވާ. ނަޞްރާއި ނަސީބު އެ އަންހެނުން ތެރެއިން މި އިއްޒަތް ހޯއްދެވީ، މި ހޯއްދެވީ، އިސްނެންގެވި މާތްވީ ސާހިބުން. ތުއްޕުޅުވި އަލި މަތިވެރި އެމާތް އީމާންވެވަޑައިގެންވީ ވަގުތުން، ތުއްޕުޅުވި އަލި މަތިވެރި އެމާތް އީމާންވެވަޑައިގެންވީ ވަގުތުން، އީމާންވެވަޑައިގެންވީ ވަގުތުން، ޅަޒުވާނުންގެ ތެރެއިންނޭ ވަކިން ޤަދަރެއް އައުލާވީ ހޯއްދެވީ، މި ހޯއްދެވީ، އިސްނެންގެވި މާތްވީ ސާހިބުން ތެރެއިން މި ފަޚުރުތައް ހޯއްދެވީ، މި ހޯއްދެވީ، އީމާނުގެ ނޫރާނީ އަލިން ހިތްޕުޅު އެ އުޖާލާ ތާމިވީ، މި ހޯއްދެވީ، އިސްނެންގެވި މާތްވީ ސާހިބުން. ދުނިޔޭގެ އެކި ދިމާއިން ދަތުރެއް އަލުން ފަށައިގެން ދަހިވެތިވެ އަންނަނީއޭ ޚަބަރެއް ހިނގާހައިގެން. ދުނިޔޭގެ އެކި ދިމާއިން ތެދުމަގުގެ ސިލްސިލާގަ ތާރީހު ހުޅުވަމުން އައި. ތެދުމަގުގެ ސިލްސިލާގަ ތާރީހު ހުޅުވަމުން އައި. ދަންކުރުވި ސާފު އަލިވެ ޞަފްޙާތަކެއް ބަލައިގެން ދަހިވެތިވެ އަންނަނީއޭ ޚަބަރެއް ހިނގާހައިގެން. ދުނިޔޭގެ އެކި ދިމާއިން މުޅި މަޝްރިޤާއި މަޣްރިބް އަތަރަށް ހިނގާ މި ހޭލާ މަންޒިލް ހިޖާދު ދައްކާ ސީދާ ފިލާއަޅައިގެން ދަހިވެތިވެ އަންނަނީއޭ ޚަބަރެއް ހިނގާހައިގެން. ދުނިޔޭގެ އެކި ދިމާއިން ދަރުބާރު މާތްވި ނަބަވީ ދުށުމީ މުރާދަކީ މީ މަރުދޭ މިޔާ މި މަގުގަ އުފަލެއް ކަމަށް ހަދައިގެން ދަހިވެތިވެ އަންނަނީއޭ ޚަބަރެއް ހިނގާހައިގެން. ދުނިޔޭގެ އެކި ދިމާއިން ދަތުރެއް އަލުން ފަށައިގެން ދަހިވެތިވެ އަންނަނީއޭ ޚަބަރެއް ހިނގާހައިގެން. ދުނިޔޭގެ އެކި ދިމާއިން. މޯލްޑިވްސް ޓީވީ ގެނެސްދެނީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މިއީ ދިވެހި ޖަޒީރާ ރަށްތަކުގެ ރައްޔިތުންގެ އިސްނެގުމާ ބައިވެރިވުމާއެކު ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކޮށް، ރައްކާތެރި ކުރުމަށް ކުރަމުންދާ އަގުހުރި މަސައްކަތްތަކާ، ދިވެހިންގެ މުއްސަނދި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ އެވޯޑެއް. އެވޯޑް ދިނުމަށް ހަމަޖެހިފައިވާ ދާއިރާތައް: އެންމެ ރީތި ގޮނޑުދޮށް، އެންމެ އެކުވެރި މުޖުތަމަޢު، ދެމެހެއްޓެނިވި ތަރައްގީއާ އެންމެ އީޖާދީ ވިސްނުން ގެންގުޅޭ ރަށް، ސާފް ތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށް، ރަށު ފަތުރުވެރިކަމުގަ އެންމެ ޒިންމާދާރު ރަށް، އެންމެ ހިތްގައިމު ރަށު މަންޒިލް، އަދި އަހަރުގެ އެންމެ ޗާލު ރަށް. މި އެވޯޑްގައި ބައިވެރިވެވޭނީ ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކަށް. ކޮންމެ ދާއިރާއަކުން ކޮންމެ ކައުންސިލަކަށް ނޮމިނޭޓް ކުރެވޭނީ އެއް ތަން. އެވޯޑްގައި ބައިވެރިވެވޭނީ ޕީއެސްއެމުން ފޯރުކޮށްދޭ އޮންލައިން ފޯމެއް މެދުވެރިކޮށް. ގޭންގަޔަށް ނާރާ ބަލިތަކާ މި ބަލިތަކަށް މަގުފަހިވާ ހިރާސްތައް. ރާއްޖޭގަ 85% މީހުން މަރުވަނީ ގޭންގަޔަށް ނާރާ ބަލިތަކުގަ. އެއީ، ހިތުގެ ބަލިތައް 36%، ފުއްޕާމެޔާ ނޭވާލާ ނިޒާމްގެ ބަލިތައް 9%، ކެންސަރު ބަލި 18%، އަދި ހަކުރު ބަލި 6%. މިފަދަ ބަލިތަކަކީ މައިގަނޑު ގޮތެއްގަ ތިމާގެ ޒާތީ ދިރިއުޅުމުގެ އާދަކާދަތަކާ ވަށައިގެންވާ މާހައުލާ ސީދާ ގުޅުން ހުރި ބަލިތައް. މިގޮތުން ކޭން ބުއިމުގެ ނުރަނގަޅު އާދަތަކާ ހެލިފެލިވެ އުޅުން މަދުވުމާ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އަދި ރާބުއިން ފަދަ އާދަކާދަތައް ހިމެނޭ. ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މި އެވޯޑަށް އެޕްލިކޭޝަން ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވަނީ ސިޓީ ކައުންސިލްތަކަށާ ރަށު ކައުންސިލްތަކަށް. އެޕްލިކޭޝަން ހުށައަޅުއްވާނީ psm.mv/chalu_award މި ލިންކް މެދުވެރިކޮށް. އެޕްލިކޭޝަން ހުށައެޅުމުގެ ސުންގަޑިއަކީ 10 ސެޕްޓެމްބަރު 2025. ހިތްފަސޭހަ. ކޯ ސްޕޮންސަރ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކް. ވިލާ ކޮލެޖް. އައްސަލާމު ޢަލައިކުމް. ހުކުރު ދުވަހުގެ މި ހިތްފަސޭހަ ވަގުތު ހިތްފަސޭހަ ޕްރޮގްރާމަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. ދެން ހުކުރު ދުވަސް ވީމަ މިހާރު ތިބޭނީ ކައިގެން ކަމަށް ޝަހޫ ގަބޫލު މިކުރަނީ. ހަށިގަނޑަށް ލިބެންޖެހޭ ކާނާ ގެރެންޓީކޮށް ލިބިފަ ހުންނާނެ. މި ޝޯގަ ޝަހޫމެން ގެނެސްދޭނެ ސިކުނޑިއަށް ބޭނުންވާނެ މުހިއްމު ކާނާތަކެއް، މައުލޫމާތުތަކެއް. އެ ބައިތަކާއެކީ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނެ. ތަފާތު އާދަތަކަކީ އަހަރުމެންގެ ދިރިއުޅުމުގެ އަސާސެއް. އެއީ ތަކުރާރުކޮށް ކުރެވޭ ކުދިކުދި އަމަލުތަކެއް. އެ އަމަލުތަކަކީ ގިނަފަހަރު އަމިއްލައަށް ކުރެވޭ އާދައިގެ ކަމެއްހެން ހީވިޔަސް، އޭގެ އަސަރު ވަރަށް ބޮޑު. 16 ވަނަ ރައީސް އަބްރަހަމް ލިންކަންއާ އެގައުމުގެ 35 ވަނަ ރައީސް ޖޯން އެފް ކެނެޑީއަކީ އެގައުމުގެ އިތުރުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގައިވެސް އެބޭފުޅުންނަކީ ކޮންބައެއްކަން އެނގޭ ފަދަ މަޝްހޫރު ދެ ބޭފުޅުން. ރިލްވާން، އަހަރެން މިނޫން އެހެން ތަނަކަށް ގެންދޭ. އެހެންނޫނީ ޝާލިޔާ މިގެއިން ނެރޭ. އެ ކިހިނެއްވީ؟ ރޭގަ ޝާލިޔާއާ ރިލްވާންގެ މަންމަ. ވަރަށް ގިނައިން ދިމާވާ ކަމެއް އިނގޭ. މި ހަމަގައިމުވެސް ޝަހޫއަށް ދިމާވޭ. ރައްޓެހިންނާއެކު މިހެން ކޮފީއަކަށް އަރާފިޔާ ދައްކާނެ ވާހަކައެއް މީ. ކިހިނެއް ހެދީމަ ބާއޭ ކާމިޔާބު ވާނީ. އެބަ ޖެހޭ ލައިފްގަ ކޮންމެސް ކަމެއް ކުރަން ސަކްސެސްފުލް ވާން. އެހެންވީމަ ވަރަށް ފަސޭހަ ވާނެ. މާކަ ބޮޑު މަސައްކަތެއް ކުރާކަށް ނުޖެހޭނެ. އާދަތައް ބަދަލުކޮށްލަން މިޖެހެނީ. ދެން ހިތަށް އަރާފާނެ ކޮބާބާއޭ މިބުނާ އާދަތަކަކީ. ޝަހޫ ނުއެއް ކިޔާދޭނަން. ސީދާ ރިޕޯޓެއް ހިމަނާލަދޭނަން ކަމާ ގުޅޭ ގޮތުން. ތަފާތު އާދަތަކަކީ އަހަރުމެންގެ ދިރިއުޅުމުގެ އަސާސެއް. އެއީ ތަކުރާރުކޮށް ކުރެވޭ ކުދިކުދި އަމަލުތަކެއް. އެ އަމަލުތަކަކީ ގިނަފަހަރު އަމިއްލައަށް ކުރެވޭ އާދައިގެ ކަމެއްހެން ހީވިޔަސް، އޭގެ އަސަރު ވަރަށް ބޮޑު. ހެނދުނު ހޭލާ ވަގުތުން ފެށިގެން ނިދަން އޮށޯންނަ ވަގުތާ ހަމަޔަށް އަހަރެމެންގެ ދުވަހުގެ އާދަތަކުން އަހަރެމެންގެ ކިބާގާ އެކި ސިފަތައް އެކުލަވާލާ، އުފެއްދުންތެރިކަން ކަނޑައަޅާ، އަދި ކުރާ ކަންކަމުގާ ކާމިޔާބު ވާނެތޯ ނުވަތަ ވާނީ ނާކާމިޔާބުތޯ ނިންމާ. ރަނގަޅު އާދަތަކަކީ ކާމިޔާބީއަށް ވާސިލްވުމަށް އެޅޭ ފިޔަވަޅުތަކެއް. އެހެން ނަމަވެސް، ނުބައި އާދަތައް އަށަގެންފިނަމަ، މަޑުމަޑުން ތިމާގެ ކުރިއެރުން ހުއްޓުވާ. އެހެންކަމުން، އަމިއްލަ ނުވަތަ ވަޒީފާގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރަން ބޭނުންވާ ކޮންމެ މީހަކަށްވެސް އާދަތައް މަސައްކަތްކުރާ ގޮތް ދެނެގަނެ، ހެޔޮ އާދަތައް އަށަގެންނެވުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް. އާދަޔަކީ ތަކުރާރުކޮށް ކުރުމުގެ ސަބަބުން އަމިއްލައަށް ކުރެވޭ އަމަލެއް. ނަފްސާނީ އިލްމުވެރިން ހެބިޓް ލޫޕް ތިން ބަޔަކަށް ބަހާލާ. އެއީ އިޝާރާތް، އާދަ އަދި ހެޔޮ ބަދަލު. ވަގުތު ފާއިތުވަމުން ދާ ވަރަކަށް މި ލޫޕް ތަކުރާރު ކުރުމުން އާދަ ވަރުގަދަވެ، ގަސްތުގާ މާބޮޑު މަސައްކަތެއް ކުރަން ނުޖެހޭ ހިސާބަށް ދޭ. އާދަތައް ރައްކާ ކުރެވެނީ ސިކުނޑީގެ ބޭސަލް ގޭންގްލިއާގަ. އެހެންކަމުން އެ އާދަތައް ދޫކޮށްލަން އުނދަގޫވޭ. އެހެންނަމަވެސް އެއްފަހަރު އާދައެއް އަށަގަތުމަށްފަހު އެއީ ވަރަށް ބާރުގަދަ އެއްޗަކަށްވޭ. މީ ހެނދުނު އަވަހަށް ތެދުވުމުގެ އާދަ ނުވަތަ ކޮންމެ ދުވަހަކު ކަސްރަތު ކުރުމުގެ އާދަ ހިފާފައިވާ މީހަކަށް ހަމައެކަނި އެކަމަށް އަޒުމް ކަނޑައަޅައިގެން ހުންނަ ހުރުމަށް ބަރޯސާވާ މީހަކަށްވުރެ މާ ކުޑަ ހިތްވަރަކުން އެކަން ދެމެހެއްޓޭ ސަބަބެއް. ކާމިޔާބީއަކީ އެއްފަހަރާ ކުރާ ބޮޑު މަސައްކަތެއްގެ ނަތީޖާއެއް ނޫން. އެއީ ވަގުތު ފާއިތުވުމާއެކު ދެމެހެއްޓެނިވި ގޮތެއްގާ ކުރެވޭ އަމަލުތަކެއްގެ ނަތީޖާއެއް. ރަނގަޅު އާދަތަކުން މި ދެމެހެއްޓެނިވިކަން އުފެއްދުމަށް އެހީތެރިވެދޭ. މިސާލަކަށް، ދުވާލަކު ފަސްފަހަރު ނަމާދު ކުރުމުން އަޅުކަން ކުރުމާ އަމިއްލަ ނަފްސު ރޫހާނީ ބިންގާ ވަރުގަދަވެ، މަގްސަދާއެކު ދިރިއުޅުމަށް ހަނދާންކޮށްދޭ. ހަމަ އެފަދައިން ކޮންމެ ދުވަހަކު ކިޔެވުމުގެ އާދަ ނުވަތަ މަސައްކަތްތައް ރާވައިގެން ކުރުމުގެ އާދަ ފަދަ އާދަތަކުން އަމިއްލަ ކުރިއެރުމާ އުފެއްދުންތެރިކަން އިތުރުވޭ. މަޝްހޫރު ފިލޯސަފަރެއް ކަމަށްވާ އެރިސްޓޮޓަލްގެ މަޝްހޫރު ބުނުމެއްގަ ވާ ފަދައިން އަހަރެމެންނަކީ އަހަރެމެންގެ ތަކުރާރުކޮށް ކުރާ ކަންތައްތަކެއް. އެހެންކަމުން ފުރިހަމަ ކަމަކީ އަމަލެއް ނޫނޭ. އެއީ އާދައެއް. މީގެ އިތުރުން ރަނގަޅު އާދަތަކުގެ ނަތީޖާ ވަގުތު ފާއިތުވަމުންދާ ވަރަކަށް އިތުރުވޭ. ކޮންމެ ދުވަހަކުވެސް ފައިސާ ރައްކާކުރުމުގެ ކުޑަ އަމަލު ނުވަތަ ކޮންމެ ދުވަހަކު 20 މިނެޓު ކަސްރަތު ކުރުމަށް ހާއްސަކުރުމުން މުޅި އުމުރަށް ފައިދާ ލިބޭ. ރަނގަޅު ގިނަ އާދަތަކަކީ ކާމިޔާބީއާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ އާދަތަކެއް. ވަގުތަށް ސަމާލުކަން ދިނުމުގެ ސަބަބުން މުހިއްމު މަސައްކަތްތަކަށް އިސްކަން ދެވޭ. އަދި ކިޔެވުމުން ނުވަތަ ހުނަރު ތަރައްގީ ކުރުމުން ލިބޭ ދެމެހެއްޓެނިވި އުނގެނުމުން ކުރިއެރުން ގެނެސްދޭ. ރަނގަޅަށް ނިދުމާ، ކަސްރަތު ކުރުމާ، ރަނގަޅު ކާނާ ކެއުމުގެ އިތުރުން ދުޅަހެޔޮ ދިރިއުޅުމެއް ދެމެހެއްޓުމުން ދިގު މުއްދަތަކަށް ހަކަތައާ ސަމާލުކަން ލިބޭ. ނަމާދު ކުރުން ނުވަތަ ވިސްނުންތެރިކަން ފަދަ ރޫހާނީ އަޅުކަންތަކުން ކެތްތެރިކަމާ ނަފްސުގެ ހަމަޖެހުން އުފެދޭ. ކަންކަމަށް ބަޖެޓް ކުރުމާ، ފަހަށް ފައިސާ ރައްކާކުރުން ފަދަ މާލީ އިންތިޒާމްތަކުން މުސްތަގްބަލް ރައްކާތެރި ކުރެވޭ. އަދި މުއާމަލާތް ކުރުމުގެ ތެރެއިން އެކުވެރި ގުޅުންތައް ބަދަހި ކުރުމުން އާ ފުރުސަތުތަކަށް ދޮރު ހުޅުވޭ. ހަމަ އެއާއެކު ނުބައި އާދަތައް ދޫކޮށްލުމަކީ ވެސް އެހާމެ މުހިއްމު ކަމެއް. ފަސްޖެހުމާ، ބޭކާރު ހަރަދުކުރުމާ، ސިއްހަތަށް އިހުމާލުވުން ފަދަ އާދަތަކުން މަޑުމަޑުން ކާމިޔާބީގެ މުސްތަގްބަލް ހަލާކުކޮށްލާ. މި އާދަތައް ދޫކޮށްލުމުގެ ފުރަތަމަ ފިޔަވަޅަކީ ނަފްސާނީ ބާރު، ފޫހިވުން، ނުވަތަ ނޭދެވޭ މާހައުލުތައް ފަދަ ސަބަބުތައް ދެނެގަތުން. ނުބައި އާދައެއް މުޅިން ފޮހެލުމަށް މަސައްކަތްކުރުމުގެ ބަދަލުގަ އެ އާދަ އެއަށްވުރެ ރަނގަޅު އާދަޔަކަށް ބަދަލުކުރުން މާ ފައިދާ ބޮޑު. މިސާލަކަށް، ބޯހާސްވެ ސްޓްރެސް ބޮޑުވުމުން ފޯނު ސްކްރޯލް ކުރުމުގެ ބަދަލުގަ ބޭރަށް ނުކުމެ ހިނގާލުން ނުވަތަ ހިތްފަސޭހަ މާހައުލަކަށް ޒިޔާރަތްކޮށްލުމަކީ ކުރެވިދާނެ ކަމެއް. އެކުވެރިންނާ ސުމޭކު ވަސީލަތްތަކުގެ އެހީ ހޯދުމުން ވެސް ދެމެހެއްޓެނިވި ކުރިއެރުމަށް އެހީތެރިވެދޭ. ރަނގަޅު އާދަތައް އަށަގެންނެވުމަށް ކެތްތެރިކަމާއެކު އެކަމަށް އެދި ގަސްތުގާ ކުރާ މަސައްކަތްތަކަކީ ވެސް މުހިއްމު ކަމެއް. މިކަމުގެ އަމަލީ އެއް އުކުޅަކީ އަމިއްލަ ނަފްސު ދިރާސާ ކުރުން. ކޮންމެ ރެއެއްގަ ނިދުމުގެ ކުރިން އެދުވަހުގެ ކަންތައްތައް ކުރިއަށްދިޔަ ގޮތާމެދު ވިސްނާލާ، ދެން އަންނަ ދުވަސްތައް އިތުރަށް ރަނގަޅު ކުރެވޭނެ ގޮތްތަކާމެދު ވިސްނުމުން ހޭލުންތެރިކަމާ ކުރިއެރުން އިތުރުވޭ. ކުދިކުދި ކަންތައްތަކުން ފެށުމާ، އާ އާދަތައް ކުރިން ހުރި އާދަތަކާ އެއްހަމައެއްގަ ހިމަނާލުމާ، ކުރިއެރުމަށް ރިވޯޑު ދިނުމުން އާދަތައް ދެމެހެއްޓުމަށް ފަސޭހަވޭ. ދިރާސާތަކުން ދައްކާ ގޮތުގަ އާ އާދައެއް ބޭއިޚްތިޔާރުގަ އަމިއްލައަށް ކުރެވޭ ކަމަކަށް ވުމަށް 21 ދުވަހާ 66 ދުވަހާ ދެމެދުގަ މުއްދަތެއް ނަގާ. މިއިން އެނގެނީ ކެތްތެރިކަމާ ދެމި ތިބުމުގެ މުހިއްމު ކަމެއް. ހިތްފަސޭހަ. ކޯ ސްޕޮންސަރ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކް. ވިލާ ކޮލެޖް. ނުވައެކަށް ފޮނުވާލަ. ސްމާޓް ޗޮއިސް އިނގޭ. ރިޒޫ ވެސް. އޭ އާ، ނުވައެކަށް ފޮނުވާލަ. ހެލޯ. ބޮސް، ނުވައެކަށް ފޮނުވާލަ. މިހާރު މޯލްޑިވްސް އިސްލާމިކް ބޭންކަށް ސެލަރީ ޖަމާކޮށްގެން މިބްނައިން ކްލަބް މެމްބަރަކަށް ވެވޭނެ. މިބްނައިން. Join the club and get access to exclusive offers and benefits. ދިރިއުޅުމުގަ 24 ގަޑިއިރު ދެން މި 24 ގަޑިއިރު ތެރޭގަ އިއްތިފާގަކުން ކަމެއް ދިމާ ނުވާ މީހަކު މަދުވާނެ. މި ބައެއްފަހަރު މިހެން ދިމާވާ ކަންތައްތަކުން ހިނިވެސް އަންނާނެ. އަނެއްބައިފަހަރު ހިތަށް އަރާނެ ކިހިނެއްބާއޭ މި ވީ. އެމަ ބައެއްފަހަރު މިފަދަ ހާދިސާތަކުން ހަމަ މުޅި ދިރިއުޅުމުގެ މިސްރާބުވެސް ބަދަލުވެގެން އެބަދޭ. ދުނިޔޭގަ މިހެން ހަމަ އެބަހުރި ބައިވަރު މިފަދަ ހާދިސާތައް ދިމާވެފަ. ކިހިނެއް ވާނީ މިފަހަރު އިއްތިފާގަކުން މި ދިމާވި ހާދިސާތަކަށް ބަލާލަން. އެމެރިކާގެ 16 ވަނަ ރައީސް އަބްރަހަމް ލިންކަންއާ އެގައުމުގެ 35 ވަނަ ރައީސް ޖޯން އެފް ކެނެޑީއަކީ އެގައުމުގެ އިތުރުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަވެސް އެބޭފުޅުންނަކީ ކޮންބައެއްކަން އެނގޭ ފަދަ މަޝްހޫރު ދެބޭފުޅުން. އެބޭފުޅުންގެ ވެރިކަމުގެ ދައުރުގަ ކުރައްވާ މަސައްކަތްޕުޅުތަކުގެ ސަބަބުން އެއީ އެމެރިކާގެ ބަތަލުންގެ ދަރަޖަ ލިބިވަޑައިގެންފައިވާ ބޭފުޅުން. ނަމަވެސް ކިޔާދޭން މިއުޅެނީ އަބްރަހަމް ލިންކަންއާ ޖޯން އެފް ކެނެޑީ ގެންގުޅުއްވި ސިޔާސަތުތަކުގެ ވާހަކައެއް ނޫން. ނަމަވެސް އެ ދެބޭފުޅުން މެދުގަ ހުރި އާދަޔާ ހިލާފު އެއްގޮތް އިއްތިފާގުތަކެއްގެ ވާހަކަ. މި ދެބޭފުޅުންގެ އެއްގޮތް ކަންކަމުގެ ވާހަކަތައް ފަށަނީ އެބޭފުޅުންގެ އާއްމު ނަމާ ހިސާބުން. އެގޮތުން ލިންކަން މި ނަމުގަ ހިމެނެނީ އިނގިރޭސި ހަތް އަކުރަށްވާއިރު، ކެނެޑީގެ ނަމުގަވެސް ހިމެނެނީ ހަތް އަކުރު. މީ ހަތް އަކުރުގެ ނަމެއް އޮތް ހަމައެކަނި އެމެރިކާގެ ދެ ރައީސުންނަށް ނުވެދާނެ. ނަމަވެސް ކެނެޑީއާ ލިންކަންގެ ނަމުގަ އެއްގޮތް ކަންތައްތަކެއް ހުރުމުގެ އިތުރުން، އެ ދެބޭފުޅުންގެ ނައިބުންނާ ބޮޑީގާޑުންގެ އިތުރުން އަވަހާރަކޮށްލަން ހަމަލާދިން މީހުންގެ ނަމުގަވެސް އެއްގޮތް ކަންކަން ހުރުމަކީ އާދަޔާ ހިލާފު އިއްތިފާގުތަކެއް. އެ ދެބޭފުޅުންގެ ނައިބު ރައީސުންގެ ގޮތުގަ ތިއްބެވި އެންޑްރޫ ޖޯންސަންއާ ލަންޑަން ޖޯންސަންގެ ނަމުގަ އިނގިރޭސި އަކުރުތައް ހިމެނެނީ އެއްވަރަކަށް. އަދި އެ ދެބޭފުޅުންގެ ފަހަތު ނަމަކީ ޖޯންސަން. ލިންކަންއާ ކެނެޑީއަކީ އެމެރިކާގެ ރައީސްކަމުގެ މަގާމުގަ ހުންނަވަނިކޮށް އަވަހާރަކޮށްލެވުނު ދެ ރައީސުންނަށް ވުމަކީވެސް ދެބޭފުޅުންގެ އެއްގޮތް ކަންކަމުގެ ލިސްޓަށް އިތުރުކޮށްލެވޭނެ ކަމެއް. އެކަމުގަވެސް ނަމާ ގުޅިފައިވާ އާދަޔާ ހިލާފު ކަމެއް ފެންނަން އެބައޮތް. ލިންކަން އަވަހާރަކޮށްލީ ޖޯން ވައިކްސް ބޫތު ނަމަކަށް ކިޔާ މީހެއް. ކެނެޑީ އަވަހާރަކޮށްލީ ލީ ހާވީ އޮސްވާލްޑް. މި ދެމީހުންގެ ނަމުގަވެސް ހިމެނެނީ ޖުމްލަ 15 އަކުރު. ލިންކަންގެ ބޮޑީގާޑެއްގެ ގޮތުގަ ވިލިއަމް ކްރުކް ނަމަކަށް ކިޔާ އެޖެންޓެއް ހަރަކާތްތެރިވިއިރު، ކެނެޑީގެ ބޮޑީގާޑެއް ގޮތުގަ ހަރަކާތްތެރިވީ ވިލިއަމް ގްރިއާ ނަމަކަށް ކިޔާ މީހެއް. އެ ދެމީހުންގެ ނަމުގަ ވިލިއަމް ހިމެނޭއިރު، ދެ ނަމުގަވެސް ހިމެނެނީ ޖުމްލަ 12 އަކުރު. ލިންކަންއާ ކެނެޑީގެ ނަމާ ގުޅިފައިވާ އިއްތިފާގުތަކުގެ އިތުރުން އާދަޔާ ހިލާފު އެހެން އިއްތިފާގުތައްވެސް ގިނަ. އެގޮތުން ދެބޭފުޅުންނާ ގުޅޭ ތާރީހުތަކަށް ބަލާލާނަން. ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން އެމެރިކާގެ ގާނޫނު ހަދާ މަޖިލީހަށް ލިންކަން އިންތިހާބުވެވަޑައިގެންނެވީ 1846 ވަނަ އަހަރު. ކެނެޑީ ގާނޫނު ހަދާ މަޖިލީހަށް އިންތިހާބުވެވަޑައިގެންނެވީ 1946 ވަނަ އަހަރު. ލިންކަން އެމެރިކާގެ ރައީސްކަމުގެ މަގާމަށް އިންތިހާބުވެވަޑައިގަތީ 1860 ވަނަ އަހަރު. ކެނެޑީ ރައީސްކަމުގެ މަގާމަށް އިންތިހާބުވެވަޑައިގެންނެވީ 1960 ވަނަ އަހަރު. މި ތާރީހުތަކުގަ އެއްގޮތް އަދަދުތަކެއް އޮތުމުގެ އިތުރުން، މި ދެ ތާރީހުގެ މެދުގަ އޮތީވެސް ޖުމްލަ 100 އަހަރުގެ ފަރަގެއް. އަނެއްކޮޅުން ލިންކަން އަވަހާރަކޮށްލި މީހާ އުފަންވީ 1839 ވަނަ އަހަރު. ކެނެޑީ އަވަހާރަކޮށްލި މީހާ އުފަންވީ 1939 ވަނަ އަހަރު. އެއްގޮތް އަދަދުތަކެއް އޮތުމުގެ އިތުރުން ތާރީހުގަ އޮތީ ހަމަ 100 އަހަރުގެ ފަރަގެއް. ލިންކަންގެ ނައިބު އެންޑްރޫ ޖޯންސަން އުފަންވީ 1808 ވަނަ އަހަރު. އެންޑްރޫގެ ނައިބު ލިންޑަން ޖޯންސަން އުފަންވީ 1908 ވަނަ އަހަރު. ފަރަގަކީ ހަމަ 100 އަހަރު. ލިންކަން އަވަހާރަކޮށްލީ ހުކުރު ދުވަހަކު. ކެނެޑީވެސް އަވަހާރަކޮށްލާފަ ވަނީ ހުކުރު ދުވަހަކު. ނަމާ ތާރީހުތަކުގެ އިތުރުން ވެސް ކެނެޑީއާ ލިންކަންގެ އެއްގޮތް އިއްތިފާގުތައް ގިނަކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން ދެ ބޭފުޅުން ވެސް ފާހަގަވެފަ ވަނީ މަދަނީ ހައްގުތަކާ ނަސްލީ ތަފާތުކުރުންތަކާ ދެކޮޅަށް ސިޔާސަތުތައް އެކުލަވާލެއްވި ބޭފުޅުންގެ ގޮތުގަ. ލިންކަންއާ ކެނެޑީ އަވަހާރަކޮށްލި ހާދިސާގަ ވެސް އާދަޔާ ހިލާފު އެތައް ކަމެއް ފާހަގަވޭ. ފިލްމް ތިއޭޓަރެއްގެ ތެރޭގަ އިންނަވަނިކޮށް ލިންކަން ހަށިކޮޅަށް ބަޑިޖަހާ އަވަހާރަކޮށްލުމަށްފަހު ގާތިލު ފިލަން ވަނީ ގުދަނަކަށް. ކެނެޑީ ކާރުކޮޅުގަ ވަޑައިގަންނަވަނިކޮށް އޭނާގެ ގަޔަށް ގާތިލު ބަޑިޖަހާފަ ވަނީ ގުދަނެއްގެ ތެރޭގަ ހުރެގެން. އަދި ބަޑިޖެހުމަށްފަހު އޭނާ ފިލަން ވަނީ ފިލްމް ތިއޭޓަރަކަށް. ލިންކަން އަވަހާރަކޮށްލިއިރު އިންނެވި ތިއޭޓަރަށް ކިޔަނީ ފޯޑް ތިއޭޓަރ. ކެނެޑީ އަވަހާރަކޮށްލިއިރު އިންނެވި ފޯޑް ކުންފުނީގެ ލިންކަން ނަމަކަށް ކިޔާ ބްރޭންޑްގެ ކާރުކޮޅެއްގަ. ލިންކަންއާ ކެނެޑީއަށް އަމާޒުކޮށްދިން ހަމަލާ އަމާޒުވީވެސް ދެބޭފުޅުންގެ އިސްތަށިފުޅަށް. އަދި ޝަރީއަތުގެ ކުރިން ލިންކަންއާ ކެނެޑީގެ ގާތިލުން ބަޔަކު ބަޑިޖަހާ މަރާލުމަކީވެސް ދެބޭފުޅުންގެ އެއްގޮތް އިއްތިފާގަށް އިތުރު ކުރެވޭނެ ކަމެއް. ދެން މިއޮތީ ހިތްފަސޭހަ ސެގްމަންޓްތަކުގެ ތެރެއިން ޝަހޫއަށް އެންމެ ކަމުދާ ސެގްމަންޓް. އަބަދުވެސް ރީތި. ހިތްގައިމު ލަވަތަކެއް މިފަހަރުގެ ޗާޓްގަވެސް އެބަހުރި. ހިތްފަސޭހަ. ކޯ ސްޕޮންސަރ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކް. ވިލާ ކޮލެޖް. Villa College, shaping tomorrow's leaders across diverse fields of study. Proudly ranked the number one institution in the Maldives by the Times Higher Education Impact Rankings, the only QS star-rated institution in the country, offering internationally recognized qualifications through world-class partners. Learn in modern facilities designed to prepare you for the real world. Graduate industry ready and confident to lead the future. Applications now open for September intake 2025. ދެން މިއޮތީ ވަރަށް ޝައުގުވެރި ބައެއް. ފިލްމް ބަލާ ފަރާތްތަކަށް ހަމަގައިމުވެސް މި ބައި ވަރަށް ކަމުދާނެ. ޓީވީ ސްކްރީނުން ފެނިގެންދިޔަ ބައެއް ފިލްމްތަކަށް އާކައިވްސް މި ބައިގަ ބަލާލާނެ. ފަރީބެ. ކިތަންމެ ވަރަކަށް އުޅުނަސް ފެންނާނެ. ނުފެންނާނެ ޒަރީފާ ތި އޮޅަގަނޑަކުންނެއް. ހަތް އާނު ކޮނުނަސް ނުފެންނާނެ. ކިތަން އާނު؟ ހަތް އާނު. ކަމަށް މަށަށް ހީވަނީ ހަތް އާނު ކޮންނަ ފަހުން ކަންނޭނގެ ޒަރީފާ ފެންނާނެ. ފަރިހިބެޔާ. އަދި ނެތް ފެންނާކަށް. ފުރަތަމަ އާނު އެޅުނީ. އަދި ނެތް ފެންނާކަށް. އޭ ބުނަން މަފުތާ. އެއީ މަފުތާ ބެހޭ ކަމެއް ނޫން. އެނގިއްޖެ އަހަރެން ހަތް އާނު ކޮނުނަސް. އެނގިއްޖެ. ކަލޭމެން ގޮސް ކަލޭމެންގެ ފޫޓުގަ އޮވެބަލަ. އޭ ފޫޓާ ނުބެހޭ އިނގޭ. ފޫޓާ. ތިކަހަލަ އެކެއް، ދޭއް، ތިނެއް. ތިން ފަރިހިބެ އިސްކޮޅުންނާ މި ބައިމަތީގަ އެނގިއްޖެ. ކަލެއަށް ތި އޮތީ ބާމައްޗަށް ލިބިފަ. މާ ބޮޑަށް ހައިފަ އިނދެ ވަޅުކޮޅެއް ކޮނެ. މީގެ މުނިކޮޅެއް ކާލަމެއްނު ދޯ؟ އަން ފަރިހި. އޭރުން ތި ރުޅި. ކަލޭ ގޮސް ކޮންމެސް އެހެން މީހަކަށް މުޑި ދީބަލަ. ކޮން ރުޅިއެއް އަންނާކަށް؟ ޒަރީފާއަށް ނުލިބޭނެ ކަލެއަކަށް ރޭ. ކޮން ފަރިހި ފޮތެއް އެކައްޗެއް ނުފެންނާނެ. ކޮނެބަލަ. ފަރި ޒަރީފާ، ފަރި ޒަރީފާ، ފަރި ޒަރީފާ. ބޮޑުބެ، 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 ބޮޑުބެ. 2 ރުފިޔާ ގުޅި، 2 ރުފިޔާ ގުޅި، ބޮޑުބެ، 2 ރުފިޔާ ގުޅި. މިއޮތީ 2 ރުފިޔާ ގުޅި. ޔަގީނެއްނު. އޮންނާނެތަ؟ ބޮޑުބެ، ބޮޑުބެ، ބޮޑުބެ. މަޑުކުރޭ، މަޑުކުރޭ، މަޑުކުރޭ. ފުރަތަމަ ބޮޑުބެ އެއްބަސްވި ގޮތަށް ކަންތައް ކުރޭ. ޒަރީފާ ކައިވެނި އަހަންނާ ކޮށްދީ. ދެން ތިކަމަށް ތިނެގެން. ކައިވެނި ކޮށްދީ. ކައިވެނި ކޮށްދޭނެ. އެހެންތަ؟ މައްސަލައެއް ނޯންނާނެ. ޒަރީފާ އަހަންނާ ހަވާލު ކުރަން. ދަރިފުޅާ. ޒަރީފާ ކައިވެނި އަހަންނާ ކޮށްދީ. އާދެ ދަރިފުޅާ. ހަވާލު ކުރޭ. އާދެ ދަރިފުޅާ. އާދެ. ފިރިހެނެއް ތިޔާ. ޝުކުރިއްޔާ ބޮޑުބޭ، ޝުކުރިއްޔާ. އެނދި ބޮޑުބެގެ ރިހި ރުފިޔާ ގުޅި، އޭގެ ތެރެއިން ފަރީފެ މަ މިދަނީ. އެކަމު ބުނަން. މަތި ހޮޅުވާނީ އަހަރުންނަށް ކައިވެނި ކުރެވުނީމަ. މައްސަލައެއް ނެތް. އަހަންނަށް އުޅެވެނީ ކިހާ ދުވަހަކުތޯ ބަލާ ހޮޅުވިޔަސް. މަށަކަށް ތި ގުޅިއެއް މުހިއްމެއް ނޫން. އެއް. މަށަށް ހެޔޮ ތި ގުޅި ކެނޑިޔަސް ނުކެނޑިޔަސް. މަފުތާ. ތީ މަގޭ ދެލޯ ނެދިއެދޭ މަގޭ ދަރިފުޅު. ހާއިދާ ތި ދައްކަނީ މަގޭ ދަރިފުޅަށް ބަލާތި. ދެން ތީ ސުވާލެއް އޮތްކަމެއް ނޫން. ސުވާލެއް ނެތްކަމަކު ޖަވާބެއް ނޯންނާނު. ބޮޑުބޭ، ބޮޑުބޭ. މީ ކާކުތަ؟ މީ ކާކު؟ މީ ކާކު؟ މިތުރާގެ ތާޒާކަން ފަހައްލަވާނެ ދިލުލާ ފަތިކަން ލައްވާނެ. މިތުރާގެ ތާޒާކަން ފަހައްލަވާނެ ދިލުލާ ފަތިކަން ލައްވާނެ. ނީމާ ރޮނީތަ؟ މީ އަޅުގަނޑު ކޮށްގެން ވާނެ ކަމެއް ނޫން. ސީމާ އަހަންނަށް އިތުބާރު ކުރޭ. އަހަރެން ސީމާ ދޫކޮށެއް ނުދާނަން. ދެން ހިނގާ އަވަހަށް ދާން. ޖީޒާ. ކިހިނެއް؟ ބަލީތަ؟ ރިލްވާން، އަހަރެން މިނޫން އެހެން ތަނަކަށް ގެންދޭ. އެހެންނޫނީ ޝާލިޔާ މިގެއިން ނެރޭ. އެ ކިހިނެއްވީ؟ ރޭގަ ޝާލިޔާއާ ރިލްވާންގެ މަންމަ އަހަންނާ ދިމާލަށް ވަރަށް އެއްޗިހި ކީ. އަހަރެން ރިލްވާނާ އިނދެގެން އުޅެނީ ރިލްވާންގެ މުއްސަނދިކަމަށޭ ވެސް ބުނި. އަހަންނަށް ނުކުރާކަށް ވަރެއް ނެތް. އަދި ނުވިތާކަށް ޝާލިޔާ އަހަންނަށް ޖޫސްތައްޓެއް ވިހައަޅާފަ ބޯންދޭން ވެސް އުޅުނު. އަހަރެންގެ ބަނޑުގަ މިއޮތް ރިލްވާންގެ ދަރިފުޅުގެ ނަސީބު ގަދަކަމުން އަހަރެން އަތުން ޖެހި ޖޫސްތަށި ވެއްޓި ތެޅުނީ. ޝާލިޔާ. ޖީޒާ ޒަހަރު ދޭން ތިއުޅެނީ ޝާލިޔާ ކޮށްމޮޅެއް ވާނެ ކަމަށްތަ؟ ދަރިފުޅާ. ދަރިފުޅާ ރިލްވާން. ދަރިފުޅަށް ހަމަ ސާބަސް. ތިހިރީ ރަނގަޅު މީހެއްގެ އަތްދަށުވެފަ. ޝާލިޔާ މިފަދަ އަނިޔާ ދިން އިރުގަ އެންމެ ފަހަރަކު ވެސް ވިސްނާލިންތަ؟ މަންމަ މި ދޭތެރެ ވަންނާން ނުޖެހޭ. ދެން އެންމެ ފަހަރަކު ވެސް ޝާލިޔާ ގައިގަ ޖަހައިގެން ނުވާނެ. ރިޟްވާނު ވެސް އަނގައިން ކިޔާ އެއްޗެއް ކިޔާ. މަޑުކުރީ ސަނީތާ. އަވަހަށް ހިނގާ ހޮސްޕިޓަލަށް ދާން. މަރުހަބާ، ވިހައިފި. ފިރިހެން ކުއްޖެއް ލިބުނީ. އަލްޙަމްދުލިއްލާހް. ބަލައިލާނަންތަ؟ އަދި ގަޑިއިރެއްވަރު ވާނެ. މައިޝާ ކިހިނެއް؟ ރަނގަޅު. ހާދަ ލޯތްބޭ ދޯ؟ ދޮންތަބޭގެ އެހީތެރިކަން ނުލިބުނު ނަމަ، ނޭނގެ ވާނެ ގޮތެއްވެސް. އަހަންނަކަށް ނޭނގެ ދޮންތަބެ ޝުކުރު އަދާކުރާނީ ކިހިނެއް ކަމެއްވެސް. އިންސާނިއްޔަތްތެރިކަމުގެ ގޮތުން އެކަކު އަނެކަކަށް އެހީވުމަކީ އޮންނަ ކަމެއް ނޫން. މީކީ ޝުކުރު އަދާކުރާވަރު ކަމެއް ނޫނެއްނު. ދޯ؟ މި ދަރިފުޅު ވައްތަރީ ހަމަ މައިޝާޔަށް. ނޫން. އޭނަ ވައްތަރީ އަހަންނަށް އަނިޔާ ދިން އަނިޔާވެރިޔާޔާ. މިހާރު ދެން އެކަންތައް ނިމުނީއެއްނު. އެމީހަކު އުނދަގުލެއް ވެސް ނުފޯރައެއްނު. ނުނިމޭނެ. އަދި މި ފެށުނީ. އަހަރެން އޭނަ ކިބައިން ބަދަލު ހިފާނަން. ތި ހިޔާލު ދޫކޮށްލާ. އެއީ ކާކުކަން ނޭނގޭއިރުގަ ތިކަންތައް ކުރާނީވެސް ކިހިނެއް؟ އިރާދަކުރެއްވިއްޔާ އެމީހަކު އަހަރެން ކުރިމައްޗަށް އަންނާނެ. މަންމަ އެފަރާތުގަ. ބައްޕަ ހިނގާ ބޯޅަ ކުޅެ. ބައްޕަ އަންނާނެ އިނގޭ އޮފީހަށް ގޮސް ދަރިފުޅާއެކު ބޯޅަ ކުޅެން އިނގޭ. އައްސާ ކުޅެލަން އިނގޭ. މިއަދު ރިޝާވެފަ ހުރީ ކިހިނެއްތަ؟ އެހެންޏާ އަހަރެން ތާކަށް ދާން އުޅުންޏާ ހިފައްޓަން ރޮއެ އާދޭސްކޮށް ހަދާނެ. އެކަމު މިފަހަރު. ޝާހިލް ދާ ތަންތަން އެހުމުގެ ބޭނުމަކީ ކޮބާ؟ އަހަރެން ކާރީ ނުދާށެކޭ ނުބުނާނަންތަ؟ އަހަރެން ނުދާށޭ ބުންޏަސް ޝާހިލް ދާނެ. ބުނުމުގެ އެއްވެސް ބޭނުމެއް ނެތް. ދާން އުޅޭ މީހަކު ނުއެއް ހިފެހެއްޓޭނެއްނު. އަހަރެން މީ ކިހާ ބަދްނަސީބު އަންހެނެއް. ފިރިމީހާގެ އެއްވެސް އަޅާލުމެއް ލޯތްބެއް ނުލިބޭ. އޭނަގެ ހެދުން ބަދަލު ކުރާހެން އަންހެން ކުދިން ބަދަލު ކުރޭ. ބޯލާ ފެންތައްޓެއްހާ ފަސޭހަކަމާއެކީގަ އެކުދިންގެ ދިރިއުޅުމާ އިހްސާސްތަކާ ކުޅެލާ، އެކުދިންގެ ލޯބީގެ ނާޖާއިޒް ފައިދާ ނަގާ، ފިނިފެންމަލުގެ ދާނެއްގަ އެއްރޭ ނިންދަވާލާފަ ކަށިކުނބުރު ބިޔަ ޖަންގައްޔަށް އެއްލާލާ. ޝާހިލްގެ ހަގީގީ ސިފަ އެމީހުންނަށް ނުފެންނަނީ ކީއްވެގެންތަ؟ މިގޮތަށް އަހަރެން ވިސްނާ ވިސްނާ ބޯ ހަލާކުވާވަރުވާނެ. މިއަދުގެ ހިތްފަސޭހަ ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަގުތު މިޖެހުނީ. ޝަހު އުއްމީދު މިކުރަނީ ޝޯ ފަށަމުން ޝަހު ބުނި ގޮތަށް ސިކުނޑިއަށް ކާނާ ލިބިއްޖެ ކަމަށް. އަންނަ ހަފްތާގެ ހިތްފަސޭހަ ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން މިގަޑިއަށް ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. މޯލްޑިވްސް ޓީވީ ގެނެސްދެނީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މިއީ ދިވެހި ޖަޒީރާ ރަށްތަކުގެ ރައްޔިތުންގެ އިސްނެގުމާ ބައިވެރިވުމާއެކު ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކޮށް، ރައްކާތެރި ކުރުމަށް ކުރަމުންދާ އަގުހުރި މަސައްކަތްތަކާ، ދިވެހިންގެ މުއްސަނދި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ އެވޯޑެއް. އެވޯޑް ދިނުމަށް ހަމަޖެހިފައިވާ ދާއިރާތައް: އެންމެ ރީތި ގޮނޑުދޮށް، އެންމެ އެކުވެރި މުޖުތަމަޢު، ދެމެހެއްޓެނިވި ތަރައްގީއާ އެންމެ އީޖާދީ ވިސްނުން ގެންގުޅޭ ރަށް، ސާފު ތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށް، ރަށު ފަތުރުވެރިކަމުގަ އެންމެ ޒިންމާދާރު ރަށް، އެންމެ ހިތްގައިމު ރަށު މަންޒިލް، އަދި އަހަރުގެ އެންމެ ޗާލު ރަށް. މި އެވޯޑްގައި ބައިވެރިވެވޭނީ ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކަށް. ކޮންމެ ދާއިރާއަކުން ކޮންމެ ކައުންސިލަކަށް ނޮމިނޭޓް ކުރެވޭނީ އެއް ތަން. އެވޯޑްގައި ބައިވެރިވެވޭނީ ޕީއެސްއެމުން ފޯރުކޮށްދޭ އޮންލައިން ފޯމެއް މެދުވެރިކޮށް. ކަލޭމެން ދެމީހުންނަށް ހަމަ ސާބަސް އިނގޭ. މަ މިއުޅެނީ ކަލޭމެންގެ ފަހަތުން ނޭރިގެންނޭ މިއޮން ހުރިހާ އިރު. ވާތަށްކަމެއް އަޅަނީ ކަނާތަށްކަމެއް އަޅަނީ ދެމީހުން ކުރެ މީހަކު. ވާހަކަ ދައްކަމުން ދައްކަމުން އައިސް އެހާ މުހިއްމު ވާހަކައެއް ވެއްޖިއްޔާ ގޭތެރޭގެ މޭޒެއްކާރި އިއްތާލާގެން ގޮނޑިއެއް އިއްތާލާން ވާހަކަ ދައްކަން ވީނު. ހަމަ ސައިކަލުގަ ހަމަ ތިދަނީ ރާރާގުޑިއެއްހެން ހަމަ. މިހާރު ތި ދެމީހުންނަށް ހަމަ ރަނގަޅަށް އިނގޭނެ ދޯ އެތައް ބަޔަކު ރަށުތެރޭގަ ދުއްވަން ޖެހޭކަން އެކި ގޯޅިތަކުން. އެހެންވެ ހުރިހާ އެންމެން ހަނދާން ކުރަންވީ ކައިރި ކައިރީގެ ތިން ސަފަށް ހަތަރު ސަފަށް ހަދައިގެން ރަށުތެރޭގަ ނުދުއްވަންވީ. ފަހަތު އެކަކު އެކަކަށް ލައިނަށް ހަދައިގެން ރީއްޗަށް ދިޔައިމަ މިކަން ނިމުނީނު. ފަސޭހަ ވާން އޮތް ކަމެއްނު. ޗާލު ދިވެހި ރާއްޖެ އެވޯޑް. މި އެވޯޑަށް އެޕްލިކޭޝަން ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފަވަނީ ސިޓީ ކައުންސިލްތަކަށާ ރަށު ކައުންސިލްތަކަށް. އެޕްލިކޭޝަން ހުށައަޅުއްވާނީ psm.mv/chalu_award މި ލިންކް މެދުވެރިކޮށް. އެޕްލިކޭޝަން ހުށަހެޅުމުގެ ސުންގަޑިއަކީ 10 ސެޕްޓެމްބަރު 2025. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ގުޅުން އިތުރަށް ބަދަހި ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޗައިނާއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅު ނިންމަވާލެއްވުން. މިއަހަރުގެ ދެވަނަ ކުއާޓަރުގަ ދަރަނި ދެއްކުމަށް 3.4 ބިލިއަން ރުފިޔާ ޚަރަދުކޮށްފާވާ ކަމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާގެ ތަފާސް ހިސާބުތަކުން ދެއްކި ޚަބަރުގެ އިތުރުން، އަހަރުގެ މިހާތަނަށް ރާއްޖެއަށް 1.49 މިލިއަން ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވާއިރު، ސަރުކާރުން މިއަހަރަށް ހިފާފަވާ އަމާޒު ހާސިލްކުރަން ދެން ބޭނުންވަނީ 8 ލައްކަ ފަތުރުވެރިން ކަމަށް ތަފާސް ހިސާބުތަކުން ދެއްކި ޚަބަރުގެ ތަފްސީލް މިގަޑީގެ ޚަބަރުގަ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޚަބަރާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޝާން މުޙައްމަދު ދީދީ. މިގަޑީގެ ޚަބަރު ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ތަފްސީލަށް މި ބަލާލަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޗައިނާއަށް ކުރެއްވި ދަތުރުފުޅަކީ، ޗައިނާގެ ރައީސް ޝީ ޖިން ޕިންގެ ދައުވަތަކަށް ޝަންހާއި ކޯޕަރޭޝަން އޯގަނައިޒޭޝަން، އެސްސީއޯ، ސަމިޓްގަ ބައިވެރިވަޑައިގެންނެވުމަށް ކުރެއްވި ދަތުރުފުޅަކަށް ވާއިރު، މި ދަތުރުފުޅާއެކު ޗައިނާއެކު އޮތް ގުޅުން އިތުރަށް ބަދަހި ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން މި ދަތުރުފުޅު ނިންމަވާލެއްވި ޚަބަރަށް. ރައީސުލްޖުމްހޫރިއްޔާ ޗައިނާއަށް ކުރެއްވި ދަތުރުފުޅަކީ، ޗައިނާގެ ރައީސް ޝީ ޖިން ޕިންގެ ދައުވަތަކަށް ޝަންހާއި ކޯޕަރޭޝަން އޯގަނައިޒޭޝަން، އެސްސީއޯ، ސަމިޓްގަ ބައިވެރިވަޑައިގެންނެވުމަށް އެ ޤައުމަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅެއް. މި ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ޗައިނާއަށް ކުރެއްވި ރަސްމީ ދެވަނަ ދަތުރުފުޅު. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޗައިނާގެ ރައީސް ޝީ ޖިން ޕިންއާ ބައްދަލުކުރައްވާ މުހިއްމު މަޝްވަރާތަކެއް ކުރައްވާފަ. މި މަޝްވަރާތަކުގަ އިޤްތިޞާދީ ތަރައްގީއާ، ވިޔަފާރިއާ، އިންވެސްޓްމަންޓާ، ސަލާމަތީ ގޮތުން އެއްބާރުލުން ދިނުމާ، ދެގައުމުގެ ދޭދޭ ރައްޔިތުންގެ މެދުގަ އޮންނަ ގުޅުން ބަދަހި ކުރުން ހިމެނޭހެން، އެއްބާރުލުން ދެއްވާ މުހިއްމު ދާއިރާތަކަށް އަލިއަޅުއްވާލައްވާފަވޭ. އަދި ދިވެހިރާއްޖޭގެ ޤައުމީ ތަރައްގީގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމުގަ ދިވެހިރާއްޖެ ފުރިހަމަ އެއްބާރުލުން ދެއްވުމަށް ޗައިނާއިން ވެވަޑައިގެންފަވާ ވައުދު އެ ޤައުމުގެ ރައީސް ވަނީ ތަކުރާރު ކުރައްވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ރާއްޖެއާ ޗައިނާޔާ ދެމެދު އެކި ދާއިރާތަކުން ގުޅުން ބަދަހި ކުރުމުގެ މަޤްޞަދުގަ މުހިއްމު 11 ފަހުމުނާމާއެއްގަ ވަނީ ސޮއިކޮށްފަ. އޭގެ ތެރޭގަ އިޤްތިޞާދީ ތަރައްގީ، އުމްރާނީ ތަރައްގީ އަދި އިއާދަ ކުރަނިވި ހަކަތައިގެ ދާއިރާއިން ދެ ޤައުމުން އެއްބާރުލުން އިތުރުކުރުމާ ގުޅޭ ފަހުމުނާމާތައް ހިމެނޭ. ޝަންހާއި ކޯޕަރޭޝަން އޯގަނައިޒޭޝަން، އެސްސީއޯ، ސަމިޓްގަ ބައިވެރިވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބަޔާނެއް އިއްވަވާފަ. އެ ބަޔާނުގަ ގްލޯބަލް ގަވަނަންސް އިނީޝިއޭޓިވްއަށް ދިވެހިރާއްޖެއިން ތާއީދު ކުރައްވާކަން ހާމަކުރައްވާ، ބައިނަލްއަޤްވާމީ ފެންވަރުގެ ނިންމުންތައް ނިންމުމުގެ މަރުޙަލާގަ ތަރައްގީވަމުން އަންނަ ކުދި ޖަޒީރާ ޤައުމުތައް ހިމެނުއްވުމަށް އެމަނިކުފާނު ގޮވާލެއްވި. މީގެ އިތުރުން ފަލަސްތީނުގެ ރައްޔިތުންނަށް ތާއީދު ކުރުމުގަ ދިވެހީން ތިބި ސާބިތުކަން މަތީގަކަން ހާމަކުރައްވާ، ފަލަސްތީނުގެ ހައްގުގަ ބައިނަލްއަޤްވާމީ މުޖުތަމަޢުން ވެސް އެކުގަ މަސައްކަތް ކުރެއްވުމަށް އެމަނިކުފާނު އިލްތިމާސް ކުރެއްވި. މި ސަމިޓުގެ ހަވާސާގަ ކުރިއަށްގެންދިޔަ ބައްދަލުވުންތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެހެން ޤައުމުތަކުގެ ވެރިންނާ ވެސް ބައްދަލުކުރައްވާފަ. މި ބައްދަލުކުރެއްވުންތަކުގަ ޚާރިޖީ ގުޅުންތައް އިތުރަށް ހަރުދަނާ ކުރެއްވުމާ ގުޅިގެން މަސައްކަތް ކުރެވޭނެ ދާއިރާތަކުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ މަޝްވަރާ ކުރައްވާފަވޭ. ޗައިނާ ދަތުރުފުޅުގަ ރައީސް ޝީ ދެއްވި ޖާފަތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގެންނެވުމުގެ އިތުރުން، ދެވަނަ ބޮޑު ހަނގުރާމައިގަ ޗައިނާ ރައްޔިތުންނަށް ކާމިޔާބު ލިބުނުތާ 80 އަހަރު ފުރުން ފާހަގަކުރުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޗައިނާއަށް ކުރެއްވި މި ދަތުރުފުޅުގެ ސަބަބުން ދެ ޤައުމުގެ ގުޅުން އިތުރަށް ހަރުދަނާވުމަށް މަގުފަހިވިކަމަށް ސަރުކާރުން ޤަބޫލުކުރައްވާ. ދަތުރުފުޅު ނިންމަވާލެއްވުމަށް ފަހު ރައީސް މާލެ ވަޑައިގެންނެވީ ބުރާސްފަތި ދުވަހު. ކުރިއަށް އޮތް 20 އަހަރުގެ ޤައުމީ ތަރައްގީގެ ޕްލޭނަކީ، ތަރައްގީވެފަވާ ގައުމުތަކަށް ރާއްޖޭން ކުރަމުންދާ މަސައްކަތުގަ ރާއްޖޭގެ ކުރިމަގު ބިނާވެގެން ދާނެ ގޮތުގެ ތަސައްވުރެއް. މި ޕްލޭން އެކުލަވާލަނީ މިނިވަން ކޮންސަލްޓަންސީ ފާމަކާ ހަވާލުކޮށްގެން. މި ޕްލޭން ވެގެންދާނީ އާއްމު ރައްޔިތުންނާ އެކި ދާއިރާތަކުގެ ތަޖުރިބާކާރުންނާ އެކިއެކި އިލްމީ ދިރާސާތަކަށް ބިނާކޮށް ތަރައްގީކުރާ ގައުމީ ތަރައްގީގެ ޕްލޭނަކަށް. ގައުމީ ތަރައްގީގެ ޕްލޭނާ ގުޅޭގޮތުން ވާހަކަދައްކަވަމުން މާލީ ވުޒާރާގެ މީޑިއާ އޮފިޝަލް އިފާދް ވަހީދު ވިދާޅުވީ، މި ޕްލޭންގެ މުހިއްމު ކަމަކީ، މި ޕްލޭނަކީ ރައްޔިތުންގެ ފުރިހަމަ ޝާމިލްވުން އޮވެގެން އުފައްދާ ޕްލޭނަކަށް ވުން ކަމަށް. އެގޮތުން ރައްޔިތުންގެ އަޑާ، ސްޓޭކް ހޯލްޑަރުންގެ އަޑު އަދި އެކި މަޝްވަރާތައް މި ޕްލޭންގަ ހިމެނޭނެ ކަމަށް ވިދާޅުވި. އިފާދް ވިދާޅުވީ، މީ ދެފުށް ފެންނަ ޕްލޭނެއް ކަމަށާ، އަމާޒަކީ ރައްޔިތުންގެ އިތުބާރު އޮތް ޕްލޭނެއް އެކުލަވާލުން ކަމަށް. ދުރު ރާސްތާ ޕްލޭނެއް ތައްޔާރުކުރާއިރު، އެޔަށް ގާނޫނީ ބާރުވެރިކަން ލިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އިފާދް ފާހަގަކުރެއްވި. އެގޮތުން އެކި ސަރުކާރުތައް ބަދަލުވި ނަމަވެސް، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާގެ މަތިން އެކުލަވާލާފަ، ދެފުށް ފެންނަ އަދި ގާނޫނީ ބާރުވެރިކަން ލިބިފަވާ ޕްލޭނަކަށް ބަދަލެއް ނާންނާނެ ކަމަށް އިފާދް ވިދާޅުވި. މީ ރައްޔިތުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ކަމަށް އޭނާ ވިދާޅުވި. އެމަ ރައްޔިތުންނަށް ލިބޭނެ އެންމެ ބޮޑު އެއް ހިތްހަމަޖެހުމަކީ މި ޕްލޭން ތައްޔާރުވެގެން ދާއިރު 2045ކާ ހަމަޔަށް އަންނައިރުގަ ވެސް ރައްޔިތުންގެ ޝާމިލު އޮތް ޕްލޭނެކޭ އޮންނާނީ. އެ ޕްލޭންގެ މައްޗަށޭ ދެން އަންނަ ސަރުކާރުތަކުން ވެސް މެނިފެސްޓޯތައް ބިނާކުރާނީ. އޭގެ ސަބަބުން ލިބޭނެ އެންމެ ބޮޑު އެންމެ ފައިދާއަކީ، އަޅުމެންގެ އިޤްތިޞާދުގެ ތެރެއިން ވެސް ހާއްސަކޮށް ދައުލަތުގެ ބަޖެޓަށް މި އަންނަ ބުރަ ލުއިވެގެން ދިޔުން. އަދި ހާއްސަކޮށް މި ސަރުކާރުގެ ސިޔާސަތުތަކާ ދޭތެރޭގަ ރައްޔިތުންގެ އިތުބާރު ވަރަށް ބޮޑުތަނުން ބޮޑުވެގެން ދޭ. އިފާދް ވަހީދު ވިދާޅުވީ، ގައުމަށް ދުރުރާސްތާ ތަރައްގީގެ ޕްލޭނެއް މުހިއްމުވާ ސަބަބަކީ، ސަރުކާރުތައް ބަދަލުވެ، ސިޔާސަތުތައް ވެސް ބަދަލުވެގެން ދާއިރު، މީގެ ސަބަބުން ދައުލަތުގެ ބަޖެޓަށް ބުރަ ބޮޑުވެގެން ދާތީ ކަމަށް. މިއާ ހިލާފަށް ގައުމީ ޕްލޭނެއް އެކުލަވާލެވި، އަދި ގާނޫނީ ބާރުވެރިކަން އޮންނަ ކަމަށް ވަންޏާ، ކޮންމެ ސަރުކާރަކުން ވެސް މަސައްކަތް ކުރާނީ ގައުމީ ސިޔާސަތުތަކެއް ކުރިއަށް ނެރެގެން ކަމަށް އިފާދް ވިދާޅުވި. އިފާދް ވިދާޅުވީ، ގާނޫނީ ބާރުވެރިކަން ލިބިގެން ދިޔުމުން އެކަމުގެ ފައިދާ އޮތީ ރައްޔިތުންނަށް ކަމަށް. ސަބަބަކީ ރައްޔިތުންގެ ފައިސާ އެންމެ އެދެވޭ ގޮތެއްގަ ހޭދަކުރެވެން އަންނަނީ ދުރު ރާސްތާ ޕްލޭނެއް އެކުލަވާލެވިގެން ކަމަށް. ގައުމީ ތަރައްގީގެ ޕްލޭން އެކުލަވާލާ ކޮންސަލްޓަންޓް ނެކްސިއާ މޯލްޑިވްސްއިން މިހާރު ވަނީ އިލްމީ ދިރާސާތަކާ ހޯދުންތަކަށް ބިނާކޮށް ހިޔާލުތައް ހުށައެޅޭނެ މަގުވެސް ފަހިކޮށްދީފަ. މި ޕްލޭނާ ގުޅޭގޮތުން ނެކްސިއާ މޯލްޑިވްސް ސްޓޭކްހޯލްޑާ ސްޕެޝަލިސްޓް މަރިޔަމް ވަހީދާ ވިދާޅުވީ، ނެކްސިއާ މޯލްޑިވްސްއިން ވެސް އެންމެ އިސްކަމެއްދޭ ކަމަކީ ރައްޔިތުންގެ ޚިޔާލު މިކަމުގަ އެންމެ ފުރިހަމައިން ހޯދުން ކަމަށް. މި ޕްލޭނަށް ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް މި ހޮނިހިރު ދުވަހު ރަށްތަކަށް ދަތުރުކުރަން ފަށާނެ ކަމަށް މަރިޔަމް ވަހީދާ ވިދާޅުވި. އެގޮތުން ރަށުގެ އާއްމު ހިދުމަތްދޭ ތަންތަނާ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކާ ރަށުގެ ޖަމިއްޔާ ޖަމާއަތްތަކާ މަޝްވަރާކުރެވި މައުލޫމާތު އެއްކުރެވޭނެ ކަމަށް މަރިޔަމް ވަހީދާ ވިދާޅުވި. ގައުމީ ތަރައްގީގެ ޕްލޭން އެކުލަވާލެވިގެން ދިޔުމާއެކު ރާއްޖެއަކީ ތަރައްގީވެފަވާ ގައުމަކަށް ހެދުމަށް ހުރި ހުރަސްތައް މަދުކުރެވިގެން ދާނެ. އަދި ދައުލަތުގެ ބަޖެޓަށް އޮތް ބުރަ ކުޑަކުރެވި، ތަރައްގީގެ މަސައްކަތްތަކަށް ހަލުވިކުރުމަށް މަގު ފަހިވެގެން ދާނެ. ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ތިބާގެ ނިޔަތާ ޢަމަލުން ފުރިހަމަޔަށް ލޯބި ނުވާނަމަ، ކުރާ ހެޔޮ ޢަމަލުތައް ބާޠިލު ވެގެން ދާނެ ކަމަށް މިއަދުގެ ހުކުރު ޚުޠުބާގަ ވިދާޅުވެއްޖެ. މިއަދުގެ ހުކުރު ޚުޠުބާގެ މައުޟޫޢަކީ ކީރިތި ރަސޫލާ ދެކެ ލޯބިވުން މި މައުޟޫޢު. ހުކުރު ޚުޠުބާގަ ވިދާޅުވީ، ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބި ނުވާނަމަ، އެމީހަކު ކުރާ ޢަމަލުތައް ބާޠިލު ވެދާނެ ކަމަށް. އެގޮތުން އެކަލޭގެފާނަށް އިޙްތިރާމް ކުރުމާ، އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވުން ފަދަ ޢަމަލުތައް ނުކުރާ މީހުންގެ ޢަމަލުތައް ބާޠިލު ވެދާނެކަން ޚުޠުބާގަ ފާހަގަކުރެއްވި. ކީރިތި ރަސޫލާއަކީ އުއްމަތަށް ނުހަނު އޯގާވެރި ބޭކަލެއް ކަމާ، އާދައިގެ މުސްލިމުންނެކޭ އެއްފަދައިން އެތައް ހަނގުރާމަތަކެއްގަ ބައިވެރިވެވަޑައިގެން ބޭފުޅެއްކަން ފާހަގަކުރައްވާ ޚުޠުބާގަ ވިދާޅުވީ، އެކަލޭގެފާނަކީ މީސްތަކުންގެ ކުށްތަކަށް މަޢާފް ކޮށްދެއްވުމުގައްޔާ ދީލަތިފުޅުކަމުގައިވެސް އިންތިހާ ކަމަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އުއްމަތަށް ނުހަނު އޯގާވެރި ބޭކަލެއް. އެތައް ހަނގުރާމަތަކެއްގަ އާދައިގެ މުސްލިމުންނެކޭ އެއްފަދައިން އެކަލޭގެފާނު ބައިވެރިވަޑައިގެންނެވި. އެކަލޭގެފާނަކީ ދީލަތިފުޅުކަމުގައިވެސް އިންތިހާ. މުސްލިމުންގެ މައްޗަށް އޯގާވެރިވެ ވަޑައިގަތުމުގައިވެސް އިންތިހާ. މީސްތަކުންގެ ކުށްތަކަށް މަޢާފްކޮށްދެއްވުމުގައިވެސް ނަމޫނާ. ހުކުރު ޚުޠުބާގަ ވިދާޅުވީ، ކީރިތި މާތް ނަބިއްޔާ ރަސޫލު ކަމާގެން ފޮނުވުމުގެ ކުރިން ދުނިޔެ އޮތީ ޖާހިލުކަމުގެ ކަނު އަނދިރީގަ އަނިޔާޔާ ބޭއިންސާފުން ފުރިފައި ކަމަށް. އަދި ބާރު އޮތީ ތަނަވަސްކަމާ ނުފޫޒުގަދަ މީހުންގެ އަތުގައި ކަމަށާ، މީސްތަކުން ތިބީ އެކި ފަންތިތަކަށް ބަހާފަ ކަމަށް. އެހެން ނަމަވެސް، ކީރިތި މާތް ނަބިއްޔާ ރަސޫލު ކަމާގެން ފޮނުވުމާއެކު، އެކަލޭގެފާނު ގެނެސްދެއްވި ދީނުގަ އިންސާފާ ހަމަހަމަކަން އޮތް ކަމަށާ، އިސްލާމް ދީނުގެ ސަބަބުން އޭރު ބައިބައިވެފައި އެކީގާވެ މުޖްތަމަޢު އެކުވެރިވިކަމަށް ޚުތުބާގާ ވިދާޅުވި. މޯލްޑިވްސް އިމިގްރޭޝަނުން އިމިގްރޭޝަން އިންސައިޓްސްގެ ނަމުގަ ޕްރޮގްރާމެއް އިފްތިތާޙުކޮށްފި. މި ޕްރޮގްރާމް އިފްތިތާޙުކޮށްދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. އިމިގްރޭޝަންގެ މަސައްކަތްތައް ހަރުދަނާކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. އެގޮތުން ހިދުމަތްތަކުގެ މައުލޫމާތު އާއްމު ރައްޔިތުންނަށާ ބޭރު މީހުންނަށް ފަސޭހައިން ލިބޭނެ ގޮތްތަކާ އޮޅުންފިލާނެ ގޮތް ހެދުން ހިމެނޭ. އިމިގްރޭޝަން އިންސައިޓްސްގެ ނަމުގަ އިފްތިތާޙުކުރި ޕްރޮގްރާމަކީވެސް މިކަމުގެ ބައެއް. މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ، އިމިގްރޭޝަންގެ ޚިދުމަތްތަކުގެ ތެރެއިން އެންމެ ގިނައިން އޮޅުންއަރާ ކަންތައްތައް ސާފުކޮށްދިނުމާ، އެންމެ ފަހުގެ މައުލޫމާތުތައް ތަފްސީލާއެކު އާއްމުންނަށް ފޯރުކޮށްދިނުން ކަމުގަ އެ އިދާރާއިން ވިދާޅުވޭ. މި ޕްރޮގްރާމާ ގުޅޭގޮތުން ކޮންޓްރޯލާ ޖެނެރަލް އޮފް އިމިގްރޭޝަން އަޙްމަދު ފަސީޙް ވިދާޅުވީ، މި ޕްރޮގްރާމް މެދުވެރިކޮށް އިމިގްރޭޝަނުން ދެމުންގެންދާ ޚިދުމަތްތަކުގަ އޮޅުންއަރާ ހުރިހާ ކަމެއް ސާފުކޮށްދެވިގެން ދާނެ ކަމަށް. މީގެތެރޭގަ ޕާސްޕޯޓަށް އެދި ހުށަހަޅާއިރު ފޮޓޯ ހުންނަންވާނެ ގޮތާ، ސްޕޮންސާޝިޕް ޑިކްލަރޭޝަން އަކީ ކޮބާކަމާ، ޑިޕެންޑެންޓް ވިސާއިން އެދި ހުށަހަޅާނެ ގޮތް ސާފުކޮށްދިނުން ފަދަ އެތައް މައުލޫމާތެއް ދެވިގެން ދާނެ ކަމަށް ވިދާޅުވި. މި ޕްރޮގްރާމަކީ ޕޯސްޓެއް ނުވަތަ ކުރު ވީޑިއޯއެއްގެ ގޮތުގަ ގެނައުމަށް ނިންމާފާ ޕްރޮގްރާމެއް ކަމަށާ، މި ވީޑިއޯތައް މެދުވެރިކޮށް އިމިގްރޭޝަން އޮފިސަރުން ތަފްސީލްކޮށް މައުލޫމާތުތައް ފޯރުކޮށްދޭން ހަމަޖެހިފައިވާއިރު، މި މަހުން ފެށިގެން މި ޕްރޮގްރާމް ފެށިގެން ދާނެ ކަމަށް އިމިގްރޭޝަނުން ވިދާޅުވި. މޯލްޑިވްސް އިމިގްރޭޝަނުން ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ ފެންވަރު އިތުރަށް ހަރުދަނާކުރުމަށް އިމިގްރޭޝަން އޮފިސަރުންނަށް އަމާޒުކޮށްގެން އާ ތިން ކެމްޕޭނެއް މިހާރުވެސް ވަނީ ފަށާފަ. އެ ކެމްޕޭނަކީ ހިނިތުންވުމާއެކު ޚިދުމަތް ދިނުން، ނަޒާހަތްތެރިކަން އިސްކުރުން އަދި އިންސާނިއްޔަތުކަން ދެމެހެއްޓުން. އިންސާނިއްޔަތުކަން ދެމެހެއްޓުން ކެމްޕޭނުގަ ބޮޑަށް އަލިއަޅުވާލާފަ ވާނީ، ޚިދުމަތް ހޯދާ ހުރިހާ ފަރާތަކާމެދު އިޙްތިރާމާ، ހަމަހަމަކަމާ، ގަދަރުވެރިކަމާއެކު މުއާމަލާތްކުރުމުގެ މުހިންމުކަމުގެ މައްޗަށް ކަމަށް ވެސް އިމިގްރޭޝަނުން ވިދާޅުވި. މިދިޔަ މަހުގެ 30 ވަނަ ދުވަހު އަވަހާރަވި މަޝްހޫރު ވިޔަފާރިވެރިޔާ ކޮލިގޭ މުޙައްމަދު ޢުމަރު މަނިކަކީ 19 އަހަރަށްވުރެ ދިގު މުއްދަތެއް ވަންދެން ދިވެހި ދައުލަތަށް ޚިދުމަތްކުރެއްވި ބޭފުޅެއް. ނަމަވެސް ދިވެހިން އެމަނިކުފާނު ދަންނަނީ މިއަދު މިދެކޭ ދިވެހި އިޤްތިޞާދު ބިނާވެފަވާ ފަތުރުވެރިކަމުގެ ދާއިރާގެ ކުނބު ކޮޅަށް ޖެއްސެވި އެއް ބާނީގެ ގޮތުގަ. 1972 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 16 ވަނަ ދުވަހު ރާއްޖެއަށް ޒިޔާރަތްކުރި ފުރަތަމަ ފަތުރުވެރިންގެ ގްރޫޕް އައުމުން އެމީހުން ރާއްޖޭގަ ތިބުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސެވީ ޢުމަރު މަނިކް. ފަތުރުވެރިކަމުގެ ދާއިރާ ކުރިއަރުވާ ފުޅާކުރެއްވުމަށްޓަކާ އޭރު އުފެއްދެވި ހިއުމަން ޓޫރިސްޓް އޭޖެންސީއަކީވެސް މުޙައްމަދު ޢުމަރު މަނިކްގެ ބައިވެރިވުމާއެކު 1972 ވަނަ އަހަރު އުފެއްދެވި އޭޖެންސީއެއް. ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ރިސޯޓެއް ހުޅުވުނީ ޢުމަރު މަނިކްގެ ބައިވެރިވުމާއެކު. މާލެއަތޮޅު ވިހަމަނާފުށީގަ ހުޅުވި 30 ކޮޓަރީގެ އެ ރިސޯޓު 1986 ވަނަ އަހަރު އަލުން ތަރައްގީކޮށް ރާއްޖޭގެ ފަތުރުވެރިކަން މުޅިން އާ މަރުހަލާއަކަށް ގެންދަވާ، ރާއްޖޭގެ ފުރަތަމަ ފަސްތަރީގެ ހޮޓަލަށް އެ ރިސޯޓު ހެއްދެވި ބޭފުޅަކީ މުޙައްމަދު ޢުމަރު މަނިކް. އަވަހާރަވިއިރު މުޙައްމަދު ޢުމަރު މަނިކަކީ ރާއްޖޭގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ ރިސޯޓްތައް ހިންގާ ޔުނިވާސަލް އެންޓަޕްރައިޒަސް ލިމިޓެޑްގެ ވެރިޔާ. ޔުނިވާސަލް އެންޓަޕްރައިޒަސް އުފައްދަވާ ރާއްޖެއާ ޔޫރަޕްގެ ގައުމުތަކުގެ ފަތުރުވެރިން ގުޅުވައިދިނުމުގެ މަސައްކަތް ފެއްޓުވުމުގެ ގޮތުން ފުރަތަމަ ފަހަރަށް ޖަރުމަނުގެ ކޮންޑޯ އެއާލައިންގެ ދަތުރުތައް ރާއްޖެއަށް ފެށުމުގަވެސް މުޙައްމަދު ޢުމަރު މަނިކު މުހިއްމު ދައުރެއް އަދާކުރެއްވި. މި ފްލައިޓު ރާއްޖެއަށް ދަތުރު ފެށުމުން ޔޫރަޕާ ރާއްޖެ ފުރަތަމަ ފަހަރަށް ވައިގެ މަގުން ސީދާ ގުޅުނު. ޔޫރަޕްގެ ފަތުރުވެރިން ރާއްޖެ ގެނެސް ޔޫރަޕަށް ރާއްޖެ އިޝްތިހާރު ކުރުމުގެ މަސައްކަތްވެސް އާރުލާ ފެއްޓެވި. މި މަސައްކަތުގަވެސް އަމަލީ ގޮތުން ބައިވެރިވަޑައިގެން ފުރަތަމަ ފަހަރަށް ޖަރުމަންގެ އައިޓީބީ ފެއާގަ ބައިވެރިވުމުގެ އިތުރުން އޭޝިޔާއަށް ދިވެހި ފަތުރުވެރިކަން އިޝްތިހާރު ކުރުމަށްވެސް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. ޖަޕާނަށް ރާއްޖޭގެ ފަތުރުވެރިކަން ތައާރަފް ކޮށްދެއްވުމަށް އެ ގައުމަށް ދަތުރުފުޅު ކުރެއްވުމާ، ހޮންކޮންގާ ޗައިނާގެ ފަތުރުވެރިން ރާއްޖެ ގެނެވުމާ، ތައިވާނުން ސީދާ ރާއްޖެއަށް އީވާ އެއާލައިންގަ ދަތުރުތައް ގެނެވުމުގަވެސް އަމަލީ ގޮތުން ބައިވެރިވަޑައިގެންނެވި. ރާއްޖެ ފަތުރުވެރިކަން ތައާރަފްވެ އެ މަސައްކަތް ފުރަތަމަ ފެށުނު ހިސާބުން ފެށިގެންވެސް މުޙައްމަދު ޢުމަރު މަނިކްގެ އަމާޒަކަށްވީ ރާއްޖެއަށް ފައިދާހުރި ގޮތަކަށް އެކަންކަން ތަރައްގީ ކުރެއްވުމަށް މަސައްކަތް ކުރެއްވުން. އެގޮތުން ކަމާބެހޭ ތަޖުރިބާކާރުން ރާއްޖެއިން ބޭރުން ގެންނަވައިގެން، ރާއްޖޭގެ މީހުންނަށް ޓޫރިޒަމްގެ އެކިއެކި ތަމްރީނުތައް ދެއްވާ، ރާއްޖޭގެ ރިސޯޓްތަކުގެ ފެންވަރު މަތިކުރެއްވުމަށް އެމަނިކުފާނު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި. ފަތުރުވެރިކަމުގެ ދާއިރާގެ ބާނީއެއްގެ އިތުރުން މުޙައްމަދު ޢުމަރު މަނިކަކީ އިޖްތިމާޢީ ރޮނގުންވެސް މަޝްހޫރު ޚިދުމަތްތެރިއެއް. އެގޮތުން ސުނާމީ ކާރިސާއާ ގުޅިގެން ރާއްޖޭގެ އުތުރާ ދެކުނުގެ ރަށްރަށަށް ފެން ފޯރުކޮށްދިނުމާ، ރާއްޖެއިން ބޭރަށް ފޮނުވައިގެން އެކި ދާއިރާތަކުން ދިވެހިން ތަމްރީނު ކުރުމުގެ އިތުރުން ސިއްހީ ދާއިރާއަށް ކޮށްދެއްވި ޚިދުމަތްތައް ފާހަގަކޮށްލެވޭ. މުޙައްމަދު ޢުމަރު މަނިކު ދިވެހި ޤައުމަށް ކޮށްދެއްވާފައިވާ މި އަގުހުރި ޚިދުމަތްތަކުގެ އަގުވަޒަންކުރައްވާ 2011 ވަނަ އަހަރު ވަނީ ނިޝާން މުލީގެ އިއްޒަތުގެ ޝަރަފު އެމަނިކުފާނަށް އަރުވާފަ. ރާއްޖެ އުފެދިފަވާ ގޮތުން އެއްރަށުން އަނެއް ރަށަށް ދަތުރުކުރުމަކީ ތަކުލީފު ބޮޑު އެހާމެ ޚަރަދުވެސް ބޮޑު ކަމެއް. އެހެނަސް ރަށުން ނުލިބޭ މުހިއްމު އެތައް ޚިދުމަތްތަކެއް ހޯދަން އަތޮޅުތަކުގެ ވެރިކަން ކުރާ ރަށް ނުވަތަ ދިގު ދަތުރެއްކޮށްގެން ދެވޭ އެހެން ސަރަހައްދެއްގެ ހޮސްޕިޓަލަކަށް ދާންޖެހޭ. ނޫންނަމަ ވެރިކަން ކުރާ މާލެއަށް ބަރޯސާވާންޖެހޭ. ރާއްޖެ އުފެދިފަވާ ގޮތުން އެއްރަށުން އަނެއް ރަށަށް ދަތުރުކުރުމަކީ ތަކުލީފު ބޮޑު އެހާމެ ޚަރަދުވެސް ބޮޑު ކަމެއް. އެހެންނަމަވެސް ރަށުން ނުލިބޭ މުހިއްމު އެތައް ޚިދްމަތްތަކެއް ހޯދަން ދަތުރު ކުރަންޖެހެނީ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ނުވަތަ ދިގު ދަތުރެއްކޮށްގެން ދެވޭ ސަރަހައްދީ ހޮސްޕިޓަލަކަށް. ނޫންނަމަ ވެރިކަން ކުރާ މާލެއަށް. ގިނަ ފަހަރަށް އެފަދަ ބޭނުންތަކުގަ ކުރާ ދަތުރުތަކަށް އާއްމު ރައްޔިތުންގެ ޖީބުން ހާހުން ޚަރަދު ކުރަންޖެހޭ. އާއްމު ގޮތެއްގަ ރައްޔިތުން އެކި ރަށްރަށަށް ދަތުރުކުރަން ޖެހެނީ ސިއްހީ ޚިދްމަތް ހޯދުމަށް. ރަށުން ނުލިބޭ ސިއްހީ ޚިދްމަތް ހޯދަން ދާންޖެހެނީ ބަލީގެ ތަކުލީފްތަކާއެކު އެތަކެއް ޚަރަދުތަކެއް ކޮށްގެން. މިއީ އެއްވެސް މީހަކަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. އަނެއްކޮޅުން ރަށްރަށުން ވެސް ނުލިބޭ ސިއްހީ ޚިދްމަތް ހޯދަން ޖެހެނީ މާލެއިން. މާލެއިން ޑޮކްޓަރަށް ދެއްކުމަށާ ސިއްހީ ޚިދްމަތް ހޯދުމަށް މާލޭގަ ހޭދަވާ މުއްދަތުގަ ހުރުމާ ކެއުންފަދަ ކަންކަމަށް އެކަނި ޚަރަދުކޮށްގެން ވެސް މީހާގެ އަތްމަތި ހުސްވާ ފަހަރު މަދެއް ނޫން. ސިއްހީ ޚިދުމަތް އާސަންދައިން ލިބުނު ކަމަށް ވިޔަސް، ރަށްރަށުން މާލެއަށް ޑޮކްޓަރަށް ދެއްކުމަށް އަންނަ ގިނަ މީހުންނަކީ މާލެއިން ދުވަހު ކުއްޔަށް ކޮޓަރި ހިފައިގެން ތިބޭ މީހުން. ބައެއް މީހުން ކޮންމެ ތިން މަހުން އަދި މަހަކު އެއްފަހަރުވެސް މާލެ ދަތުރު ކުރަންޖެހޭ. މިއީ ސިއްހީ ޚިދުމަތްތައް އަތޮޅުތަކުގަ ފުޅާކޮށް ކުރިއަރުވަންޖެހޭ މުހިއްމު ސަބަބުތައް. މިހާރުވެސް އަތޮޅުތެރެއިން މީގެ ކުރިން ނުލިބޭ ޚިދުމަތްތައް ވަނީ ފުޅާކޮށްފަ. މީގެ ތެރެއިން އެއް ޚިދުމަތަކީ ކިޑްނީ ބަލީގެ މީހުން ހަދަންޖެހޭ ޑަޔަލިސިސް ޚިދުމަތް. ކިޑްނީ ބަލީގެ މީހުން އިތުރުވެ، ކިޑްނީ ފެއިލްވާ މީހުން ގިނަވާން ފެށުމާއެކު، ރާއްޖޭގެ ފުރަތަމަ ޑަޔަލިސިސް ސެންޓަރު ޤާއިމްކުރީ 2001 ވަނަ އަހަރު އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލްގަ. ރާއްޖޭގަ ގައިންގަޔަށް ނާރާ ބޮޑެތި ބަލިތަކުގެ ތެރޭގަ އެންމެ ގިނައިން ބޭސްފަރުވާއަށް ރާއްޖޭން ބޭރަށް ދިއުމަށް ދައުލަތުން ޚަރަދުކުރާ އެއް ބައްޔަކީވެސް ކިޑްނީ ބަލި. ކިޑްނީ ބަލީގެ ފަރުވާ ރާއްޖޭގަ ފުޅާކުރުމަށް ސަރުކާރުން އަންނަނީ މަސައްކަތް ކުރައްވަމުން. ކިޑްނީ ބަލީގެ ސަބަބުން ހަފްތާއަކު ދެތިން ދުވަހު ޑަޔަލިސިސްގެ ޚިދުމަތް ހޯދަންޖެހޭ މީހުންގެ އަދަދު އަންނަނީ އިތުރުވަމުން. މި ޚިދުމަތް ހޯދަން މިހާރު ޖެހެނީ ޚިދުމަތްދޭ މަރުކަޒެއް ހުންނަ ރަށަކަށް ދިރިއުޅުން ބަދަލުކޮށްގެން. ޑަޔަލިސިސްގެ ޚިދުމަތް ހޯދާ ގިނަ މީހުން މިހާރުވެސް ތިބީ މާލެ ސަރަހައްދުގަ. މި ޚިދުމަތް މާލެއާ އަތޮޅުތަކުގެ ބޮޑެތި ރަށްރަށުގަ ޤާއިމްކުރުމަށް ސަރުކާރުން ވަނީ މަޝްރޫއެއް ފައްޓަވާފަ. މާލެ ސަރަހައްދުގަ ސިއްހީ ފަރުވާދޭ ހުރިހާ ބޮޑެތި ހޮސްޕިޓަލްތަކުގަ ޑަޔަލިސިސްގެ ޚިދުމަތް ޤާއިމްކޮށްފަވާއިރު، ސަރުކާރު ހޮސްޕިޓަލްތަކުގަ މި ޚިދުމަތް ފުޅާކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހާ ހަމަޔަށް 10 އަތޮޅެއްގަ 11 ޑަޔަލިސިސް ސެންޓަރުގަ 42 އެނދު ޤާއިމްކޮށްފަވޭ. އަދި 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުން ފެށިގެން މިހާތަނަށް އަށް އަތޮޅެއްގަ 18 ޔުނިޓު ޤާއިމްކޮށްފަވާއިރު، މި މުއްދަތުގެ ތެރޭގަ ކުރިން ހުރި ދެ ސެންޓަރެއްގަ ޚިދުމަތް ފުޅާކޮށް، އިތުރު ހަތަރު ޔުނިޓު ވަނީ ޤާއިމްކޮށްފަ. އެންމެ ގިނަ މީހުން ޚިދުމަތް ހޯދަމުން އަންނަ އާބާދީ ބޮޑު ސަރަހައްދުތައް ކަމުގަވާ ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލާ، އައްޑޫ ސިޓީ އިކުއިޓޯރިއަލް ހޮސްޕިޓަލްގެ އިތުރުން ޅަވިޔަނި އަތޮޅު ހޮސްޕިޓަލްގަ ޚިދުމަތް އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އަންނަނީ ކުރައްވަމުން. ރާއްޖޭގަ މިވަގުތު ޑަޔަލިސިސްގެ ޚިދުމަތް ނުފެށި އޮތީ އަލިފް ދާލް އަތޮޅާ، ވާވް އަތޮޅުގެ އިތުރުން ފާފް އަތޮޅާ، ދާލް އަތޮޅުގަ. ސަރުކާރުގެ އަމާޒަކީ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކެއްގަ ޑަޔަލިސިސްގެ ޚިދުމަތް ޤާއިމް ކުރުން. އެހެންކަމުން މިމަހުގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ މި ޚިދުމަތް ޤާއިމް ކުރެވުމުން ރައްޔިތުންނަށް އެތައް ލުއިތަކެއް ލިބޭނެ. ޚާއްޞަކޮށް އެކި ސަރަހައްދުތަކުން އެ ޚިދުމަތް ލިބެން ފެށުމުން ކިޑްނީގެ ބައްޔަށް ފަރުވާ ހޯދުމާ، ޚާއްޞަކޮށް ޚިދުމަތް ހޯދުމަށް މާލެ އައުމާ، މާލެއަށް ދިރިއުޅުން ބަދަލުކުރަން ޖެހިފަވާ މީހުން އަލުން އަމިއްލަ ވަޒަނުގަ ތިބެގެން ފަރުވާ ލިބޭނެ މަގު ފަހިވާނެ. އަދި އަމިއްލަ ރަށުގަ ޚިދުމަތް ނުފެށުނު ނަމަވެސް، އަތޮޅު ވެރިކަން ކުރާ ރަށުގަ ޚިދުމަތް ހަމަޖެހިފަވާނަމަ، އާރްޓީއެލް ފެރީގަ ކުރު ދަތުރެއް ކޮށްގެން ޚިދުމަތް ހޯދޭނެ. ނުވަތަ އަތޮޅު ވެރިކަން ކުރާ ރަށުގަ މާލެއަށްވުރެ ކުޑަ ޚަރަދެއް ކޮށްގެން ޚިދުމަތް ހޯދޭނެ. ޑަޔަލިސިސް ފަދަ ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް އާރްޓީއެލް ފެރީތަކުގަ ހިލޭ ދަތުރުކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ގުޅުންހުރި އިދާރާތަކުން މިހާރު ވަނީ ފައްޓަވާފަ. މިއަހަރުގެ ދެވަނަ ކުއާޓަރުގަ ދަރަނި ދެއްކުމަށް 3.4 ބިލިއަން ރުފިޔާ ޚަރަދުކޮށްފަވާކަމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާގެ ތަފާސް ހިސާބުތަކުން ދައްކައިފި. މި މުއްދަތުގެ ތެރޭގަ މުހިއްމު ދާއިރާތަކުގަ ކުރިއަށްދާ މަޝްރޫއުތަކަށް އެހީތެރިވުމުގެ ގޮތުން 2.6 ބިލިއަން ރުފިޔާ ދޫކުރެވިފަވޭ. 2025 ވަނަ އަހަރުގެ ދެވަނަ ކުއާޓާގެ ނިޔަލަށް ޕަބްލިކް އަދި ޕަބްލިކްލީ ގެރެންޓީޑް ޑެޓް ނުވަތަ ޖުމްލަ ދަރަނި ހުރީ 148.9 ބިލިއަން ރުފިޔާގަ. މި ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ ގައުމީ މިންގަނޑު ނުވަތަ ޖީޑީޕީގެ 124%. މި ނަތީޖާއިން ދައްކުވާދެނީ އިޤްތިޞާދީ ކުރިއެރުން ދެމެހެއްޓުމަށާ، މުހިއްމު ތަރައްގީގެ އިސްކަންދޭ ކަންކަން ކުރިއަށް ގެންދިއުމަށް ފައިނޭންސިން ހޯދުމުގެ ގާބިލްކަން ސަރުކާރަށް ލިބިފަވާކަން. މި މުއްދަތުގެ ތެރޭގަ މުހިއްމު ދާއިރާތަކުގަ ކުރިއަށްދާ މަޝްރޫއުތަކަށް އެހީތެރިވުމުގެ ގޮތުން 2.6 ބިލިއަން ރުފިޔާ ދޫކޮށްފަވޭ. އަދި ދަރަނި ދެއްކުމަށް 3.4 ބިލިއަން ރުފިޔާ ޚަރަދުކޮށްފަވޭ. މި އަދަދުތަކުން ދައްކުވާދެނީ އަދާކުރަންޖެހޭ ދަރަނި ގަވާއިދުން ދެއްކުމަށާ، ތަރައްގީއާ ފައިނޭންސިންގެ ޕާޓްނަރުންގެ އިތުބާރު ދެމެހެއްޓުމަށް ސަރުކާރުން ދޭ އަހައްމިޔަތުކަން. މީގެ އިތުރުން ބުލެޓިނުން ދައްކުވައިދެނީ އެތެރޭގެ އަދި ބޭރުގެ ވަސީލަތްތަކުން ނަގާފައިވާ ދަރަނި ރަނގަޅަށް ބެހިފައިވާކަން. ބަޖެޓަރީ ސެންޓްރަލް ގަވަރމަންޓް، ބީސީޖީގެ ދަށުން އެތެރޭގެ ފައިނޭންސިންގެ ގޮތުގަ 85.4 ބިލިއަން ރުފިޔާ ނަގާފައިވާއިރު، ބޭރުގެ ފައިނޭންސިންގެ ގޮތުގަ 42.4 ބިލިއަން ރުފިޔާ ވަނީ ނަގާފަ. މިކަމުގެ ސަބަބުން މާލީ ރައްކާތެރިކަން ހަރުދަނާވެ، ކުރިމަގުގެ އިންވެސްޓްމަންޓްތަކަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ވަސީލަތްތައް ލިބޭނެކަން ކަށަވަރުކޮށްދޭ. ކުރީގެ ސަރުކާރުތަކުން ވާރުތަވެފައިވާ ދަރަނިތަކާއެކު، ބޭރުގެ އެކި ފަރާތްތަކަށް ރާއްޖޭން ދައްކަންޖެހޭ ޖުމްލަ 42 ބިލިއަން ރުފިޔާގެ އެންމެ ބޮޑު ހިއްސާއެއް އޮތީ އިންޑިއާގެ އެގްޒިމް ބޭންކަށް. މިގޮތުން އިންޑިއާގެ އެގްޒިމް ބޭންކަށް މިއަހަރުގެ ދެވަނަ ކުއާޓަރުގެ ނިޔަލަށް ދައްކަންޖެހޭ ފައިސާގެ އަދަދު 9.2 ބިލިއަން ރުފިޔާއަށް އަރާ. ދެވަނައިން އެންމެ ބޮޑު އަދަދެއް ދައްކަންޖެހެނީ ބޭރުގެ ފަރާތްތަކަށް ވިއްކާފައިވާ ދިވެހި ދައުލަތުގެ ބޮންޑުތަކަށް. މިގޮތުން ބޮންޑު ގަނެފައިވާ ބޭރުގެ އެކި ފަރާތްތަކަށް 7.7 ބިލިއަން ރުފިޔާ ނުދައްކާ އޮތްކަމަށް ހިސާބުތަކުން ދައްކާ. އަދި ތިންވަނާގައި ޗައިނާގެ އެގްޒިމް ބޭންކަށް ދައްކަންޖެހޭ އަދަދު ދެވަނަ ކުއާޓަރުގެ ނިޔަލަށް 7.3 ބިލިއަން ރުފިޔާ ވަނީ އަރާފަ. ދައުލަތުން ގެރެންޓީ ދީފައިވާ ދަރަނި 21.1 ބިލިއަން ރުފިޔާގަ ހިފެހެއްޓިފައިވޭ. މީ ޖީޑީޕީގެ 17.6 އިންސައްތަ. މިން ދައްކުވައިދެނީ ސަރުކާރުގެ ކުންފުނިތަކަށް ދީފައިވާ ގެރެންޓީތައް ސަރުކާރުން ވިސްނުންތެރިކަމާއެކު ބަލަހައްޓަމުންދާކަން. އަދި މީގެ އިތުރުން ގައުމުގެ އިޤްތިޞާދު ދަނީ ހަރުދަނާ މަގެއްގަ ކުރިއަށް. 2025 ވަނަ އަހަރުގެ ދެވަނަ ކުއާޓަރުގެ ނިޔަލަށް ޖީޑީޕީ އަލުން މުރާޖާކުރެވި، 120.1 ބިލިއަން ރުފިޔާއަށް އަރާފައިވޭ. އަދި ބޭނުންކުރެވޭ އެކްސްޗޭންޖް ރޭޓުވެސް ވަނީ 15 ރުފިޔާ 42 ލާރީގަ ދެމެހެއްޓިފަ. ރާއްޖެއަކީ ގުދުރަތީ ވަސީލަތްތައް ތަނަވަސް ގައުމެއް. ރާއްޖެ ގުދުރަތީ ވެށި ބޭނުންކޮށްގެން ވިޔަފާރިތަކަށް ވަންނަން ކުރި މަސައްކަތުގަ ހާލިފް ދިއްދޫ ހުސެން ރިސާލްއާ އޭނާގެ އަންހެނުން މިދަނީ ވަރަށް ތަފާތު ކާމިޔާބު ތަޖުރިބާއެއް ކުރަމުން. ކެއުމަށް ބޭނުންކުރާ ލޮނު ރާއްޖޭގަ އުފެއްދިދާނެތޯ ކުރި ތަޖުރިބާއެކު އެކަން މިވަނީ ކާމިޔާބު ވިޔަފާރިއަކަށް ބަދަލުކޮށްފަ. ދިއްދޫގަ ހުންނަ އެމީހުންގެ ފެކްޓްރީގަ އުފައްދާ ލޮނު ރާއްޖޭން ބޭރަށް މިހާރު ފޮނުވި ނަމަވެސް، އެމީހުންގެ އުއްމީދަކީ މި ލޮނު ދިވެހި ރައްޔިތުންނަށް ލިބޭހެން ރާއްޖޭގެ ބާޒާރަށް ނެރުން. އެކަމަށް ބޭނުންވާ ހުއްދަތައް ނެގުމާ ގުޅޭ މަސައްކަތް ދަނީ ކުރަމުން. ރިސާލްއާ އޭނާގެ އަންހެނުން ދައްކައިދެނީ އީޖާދީ ޚިޔާލުތަކާއެކު ރާއްޖޭގަ ތަފާތު ވިޔަފާރިތައް ކުރުމަށް ފުރުސަތު ތަނަވަސްވެފަވާކަން. އަޅު މިހުރީ ދިއްދޫގަ ހުންނަ ލޮނު ހަދާ ފެކްޓްރީގަ. ހާލިފް ދިއްދޫގަ ހުންނަ މި ތަނަކީ ރިސާލްއާ އޭނާގެ އަންހެނުން މިކިކޯ. މިކިކޯގެ މި ހުވަފެން ހަގީގަތަކަށް ހަދާދިނުމަށްޓަކާ ހަމަ ރިސާލް ކުރަމުން ގެންދާ މަސައްކަތެއް. މި މަސައްކަތް ފަށާފަ މިވަނީ ގާތްގަނޑަކަށް މީގަ އަހަރެއްހާ ދުވަސް ކުރިން. މި ތަނުގަ މި މަސައްކަތް ނިންމާ ލޮނު އުފެއްދުމުގެ މަސައްކަތް ފަށާފަ މިވަނީ ގާތްގަނޑަކަށް މި އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ. އަދި އަޅުގަނޑު މިހާރު މިތާ މި ހައުސްގަ، މި ސޯޓް ހައުސްގެ ތެރޭގަ ގާތްގަނޑަކަށް 260 ޓްރޭގަ މިހާރު މި މަސައްކަތް މި ކުރަންދަނީ. މިހާރު މީގެ ސަބަބުން ގާތްގަނޑަކަށް ބުނާނަމަ ތިބުނާ ބޮޑު ކެޕޭސިޓީ މިވަގުތު އަޅުގަނޑަކަށް ނެތް ހެދޭކަށް. މި ގާތްގަނޑަކަށް ބުނާ މަންތެއްގެ ތެރޭގަ މިހާރު މި ހެދެނީ ގާތްގަނޑަކަށް 200K. މަސައްކަތަށް ބަލާލާއިރުގަ މިހާތަނަށް ގާތްގަނޑަކަށް 700 ކިލޯއެއްހާ ލޮނު މި ތަނުގަ މި ފެކްޓްރީގަ މި ވަނީ އުފައްދާފަ. މިހާރު މިހިރީ ލޮނު އަޅާފަ، މޫދުގެ ލޮނު އަޅާ ނިންމާފަ މީތި ގާތްގަނޑަކަށް ބުނާނަމަ، އެވްރެޖުން ގާތްގަނޑަކަށް 2-3 ވީކްސް ތެރޭގަ މިހާރު ލޮނަށް ވަމުން އެދަނީ. މީތި މިކްސް ކުރީމަ، މީގެ ތެރޭގަ ހުރިހާ ކައުސުމްތަކެއް މިކްސް ވެގެން ދާނެ. ދެން އެ ލޮނުގެ ހުރިހާ ސައިޒްތަކެއް އަޅުގަނޑު އެވަގުތު ޖެހޭނެ ޑިސައިޑް ކުރަން. މީގެ ފުލް ލޮނާ، ހިމުން ލޮނާ، އެ ތިން ވައްތަރަކަށް ލޮނު މިގަޑީގަ ޖެހޭނެ މި ހެދުމުގެ މިއްޗި ޕްރޮސީޑް ވުމުން ކުރީގަ ޖެހޭނެ މިއްޗި ޑިސައިޑް ކުރީމަ. ދެން ކިތަންމެ ވަރަށް މިކްސް ކުރި ކަމުގައި ވީ ނަމަވެސް އެއަށްވުރެ ބޮޑަކަށް މިއަށް ނުހުފެދޭނެ. އޭރުގަ އޮންނަ މޫސުމުގެ ހޫނުމިނުގެ ގޮތުން ވެއްޖެ ގާތްގަނޑަކަށް 1 ވީކްސް ތެރޭގަ މީތި ޑްރައި ކޮށްލެވޭނެ. މިހާރު މީއްޗަކީ ކުޑަކުޑަ ފުލް ލޮނު، ދެން މިއަށްވުރެން ބޮޑެތި ލޮނާ، މިއަށްވުރެ ހިމުން ލޮނު، ތިން ވައްތަރެއްގެ ލޮނު އަޅުގަނޑުމެން ތައްޔާރުކޮށްދޭން. މިތަނުގަ ލޮނު މި އުފައްދަނީ ރާއްޖޭގެ ކަނޑުތަކުން މި ނަގާ ގުދުރަތީ ލޮނު ބޭނުންކޮށްގެން. އަދި ލޮނު ހެދުމަށްޓަކާ މިތަނުގަ މި ބޭނުންކުރާ ޕްރޮސެސްއަކީ ވެސް އިރުގެ އަލި ބޭނުންކޮށްގެން ގުދުރަތީ ގޮތުން ކުރިއަށް ގެންދާ ޕްރޮސެސްއެއް. އަޅުގަނޑު ސްޓާފުން މީގަ އެއްވެސް ކަހަލަ ކުނިކޮޅެއް އެއްޗެއް އޮތްތޯ ބަލާ ޗެކްކޮށް ހުރިހާ ކަމެއް ނިންމާފަ ފައިނަލް ކޮށްފަ ދެން މީތި މެޝިނު މި ކޮތަޅަށް އަޅާ ނޫނީ ފުޅިތަކަށް އަޅާފަ.